యొక్క ఆత్మచేత నామం యొక్క సేవకుని అభిషేకించి మాతో మాట్లాడమని యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. స్తోత్రం స్తోత్రం. ఇంకొక నిమిషాలు ఆర్థికంగా స్తుతిస్తున్నాను. హల్లెలూయా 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 హల్లెలూయా. అందరూ కూడా స్తుతించుదాం. హల్లెలూయా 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 హల్లెలూయా. స్తోత్రం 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 స్తోత్రం. ఆకాశ మండలాలకు అధికుడైనటువంటి హెచ్చరిక దేవాలయ స్తోత్రం. హల్లెలూయా. Praise God. దేవునికి స్తోత్రం. So during the afternoon lunch time, were you only eating food or were you also fellowship? ఈ యొక్క మధ్యాహ్న కాల సమయంలో మరి ఆహారం భుజించుకుంటున్నప్పుడు మీరు తింటూనే ఉన్నారా, సహవాసం చేసి ఉన్నారా? చెప్పండి. ఇవ్వండి. If nobody was talking, that means the food was very tasty. ఎవరు మాట్లాడకుండా తింటున్నారంటే భోజనం చాలా రుచికరంగా ఉంది అని అర్థం. Praise God. Father, we thank you for the morning breakfast. తండ్రి, ఉదయకాలం భోజనం బట్టి మీకు వందనాలు. Thank you for the lunch. ఈ యొక్క మధ్యాహ్న కాల భోజనం బట్టి మీకు వందనాలు. And we have come back to receive even more. ఇప్పుడు ఇంకా అధికంగా మేము పొందడానికి ఇప్పుడు వచ్చి ఉన్నాం. Thank you, Lord. One person said, now I realize what small silly mistakes I do the whole day. ప్రభువు నీకు వందనాలు. ఒక వ్యక్తి వచ్చి చెప్పినటువంటి మాట ఏంటంటే, నేను చిన్న తప్పులు ఎన్ని చేస్తానని ఒక దినంలో నేను తెలుసుకున్నానని వందనాలు చెప్తున్నాను. And how vigilant I have to be so that I do not get moved out of the presence of God. నేను దేవుని సన్నిధి నుండి తప్పిపోకుండా ఉన్నట్లుగా నేను ఎంత జాగ్రత్తగా ఉన్నానో నేను తెలుసుకున్నాను. ప్రభువు నీకు వందనాలు. Somebody will say, can you please teach us a practical way to stay in the presence of God? మరి ఒకరు అడిగింది ఏంటంటే, మరి వాస్తవంగా ఏ విధంగా దేవుని సన్నిధిలో నిలబడి ఉండాలి నేర్పిస్తారని అడిగారు. So Father, we ask you to teach us practically how we can practice and see results manifesting in our life by staying in the presence of God. కాబట్టి తండ్రి, వాస్తవంగా మీ సన్నిధిలో నిలబడి ఆ విధంగా నిలబడి ఉండటం ద్వారా మీకు మా జీవితాలలో ఫలితాలు చూచులాగా మాకు సహాయం చేయండి. We thank you, we praise you. మీకు వందనాలు స్తోత్రాలు తండ్రి, In Jesus' name. యేసు నామమున. So, how do we practice presence of God? కాబట్టి ఏ విధంగా మనం దేవుని యొక్క సన్నిధిని ప్రతిరోజు అవలంబించుకుంటాము? Now I know one thing. Being in the presence of God, I'm always victorious. నేను ఎప్పుడైతే దేవుని సన్నిధిలో ఉంటున్నానో ఎప్పుడు విజయాన్ని చూస్తాను. I'm always on my journey to prosperity. నేను ఎప్పుడు కూడా విజయం వైపునే, అభివృద్ధి వైపునే I'm పరిగెడుతున్నాను. always on my way to great success. నేను ఎప్పుడు కూడా నా జీవితంలో ఉన్నతమైనటువంటి విజయం కొరకు పరిగెడుతున్నాను. So let us call our testimony. కాబట్టి ఒక సాక్ష్యాన్ని విందాం. Can I call somebody for a testimony? ఎవరికన్నా మరి సాక్ష్యం కొరకన్నట్టుగా పిలవచ్చండి? Oh, I don't want to hear anybody's testimony. సరే, ఎవరి సాక్ష్యం వద్దులండి. What food did you eat? That nobody is talking. ఎవరు కూడా మాట్లాడరు లేదండి. ఏం ఆహారం తిన్నారండి మధ్యాహ్నం? చెప్పండి. Okay, all those who are sleeping, say loudly, hallelujah. సరే, తెలుగులో చెప్తాను. పడుకుంటున్న వారందరూ కూడా గట్టిగా హల్లెలూయా చెప్పండి. Nobody understands Telugu, that's why. Hallelujah. హల్లెలూయా. So can I call somebody for a testimony? Yes, praise God. Yes. So this person has a testimony where his best friend died. కాబట్టి ఈ యొక్క వ్యక్తి యొక్క సాక్ష్యం ఏంటంటే, ఆయన యొక్క బెస్ట్ ఫ్రెండ్ చనిపోయాడు. His friend died and he's running a big ministry. ఆయన స్నేహితుడు చనిపోయాడు. ఆయన చాలా పెద్ద పరిచర్య And నడిపిస్తున్నాడు. his congregation is very peculiar. మరి ఆయన యొక్క మరి సంఘం చాలా ప్రత్యేకమైంది. Not like you. మీలాగా కాదండి, Very different. చాలా వ్యతిరేకంగా Whenever ప్రత్యేకంగా. they get angry with their leader, they pick up stone to kill him. ఎంత ప్రత్యేకం అంటే, వారి యొక్క నాయకుడు ఏదైనా విరుద్ధంగా మాట్లాడితే రాళ్ళు తీసుకొని కొట్టే పరిస్థితి అండి. అటువంటి And సంఘం. the friend who died, he had these issues because he was the leader. అయితే మరి ఎవరైతే స్నేహితుడు చనిపోయాడో మరి ఆయన కూడా ఇటువంటి మరి. And now that the leader is gone, the new leader is chosen. కాబట్టి ఇప్పుడు ఉన్న నాయకుడు చనిపోయాడు కాబట్టి కొత్త నాయకుడు ఎన్నుకున్నారు. And this brother has been chosen as a new leader. అయితే ఈ యొక్క సహోదరుని కొత్త నాయకుడిగా ఎన్నుకున్నారు. Looking at the congregation, only is depressed. మరి ఆయన సంఘాన్ని చూస్తేనే కృంగిపోయాడండి. The bad news that his friend is dead is also depressing. మరి ఆయన స్నేహితుడు చనిపోయాడు అనేటువంటి ఒక కృంగు కదా. So can I call him? ఆయన పిలవచ్చండి? Can I call him? పిలవచ్చా? Sure. ఖచ్చితంగా. You want to hear a story? ఆయన కథ వింటారా? Okay, open your Bible to Joshua and let's see what Joshua says. సరే అండి, అందరూ కూడా యోసేపు చూసామండి. యోసేపు గ్రంథం ఇప్పటి అందరూ కూడా. Why isn't that
సాక్ష్యం కాదంటారా? చెప్పండి. Oh, you wanted somebody in flesh and blood to come and tell you. ఓహో, ఎవరో రక్త మాంసంలో వచ్చి నీ సాక్ష్యం చెప్పాలన్నమాట. Okay, Joshua chapter 1. Let's start with verse number 6. యెహోషువ గ్రంథము 1వ అధ్యాయము 6వ వచనము. Yeah, read. Okay, I'll read. Thank you. Be strong and of good courage, for unto this people shall you divide for an inheritance the land which I swore unto their fathers to give them. So here is God saying to Joshua, be strong and be of good courage. యెహోషువతో దేవుడి మాటలు అంటున్నాడు, నిన్ను విడువను, నిన్ను ఎడబాయను, నిబ్బరము కలిగి ధైర్యంగా నుండుము. వారికి ఇచ్చదనని నేను వారి పితరులతో ప్రమాణం చేసిన ఈ దేశము నిశ్చయంగా నీవు ప్రజలకు స్వాధీనం చేస్తాను ప్రభావిస్తున్నాడు వాగ్దానం. Praise God. Joshua has got a purpose. చూడండి, యెహోషువ ఒక గమ్యం కలిగి ఉన్నాడు. He has got an assignment from God. దేవుని నుండి ఒక పనిని కలిగి ఉన్నాడు. He has to take the people to the promised land. కాబట్టి వాగ్దానం చేయబడినటువంటి దేశానికి ఈ యొక్క ప్రజలను తీసుకెళ్ళాలి. Flowing with milk and honey. Not that honey. Honey means eating honey. చూడండి, మరి పాలు తేనెలు ప్రవహించేటువంటి స్థలం అండి. Praise God. దేవునికి స్తోత్రం. And God is saying you are supposed to go there, fight against the giants, and give them this land flowing with milk and honey. కాబట్టి దేవుడు చెప్తున్నటువంటి మాట ఏంటంటే, నీవు ఆ ప్రదేశానికి వెళ్ళాలి, బలవంతులను ఓడించాలి, ఈ ప్రజలందరినీ కూడా పాలు తేనెలు ప్రవహించేటువంటి ఆ స్థలానికి తీసుకెళ్ళాలి. So that means, is Joshua having the potential? అంటే దీని అర్థం ఏంటంటే, యెహోషువ ఈ సామర్థ్యాన్ని కలిగి ఉన్నాడు. To destroy the giants? ఆ యొక్క బలవంతులను ఓడించుటకై. Can he take that as an inheritance? వారిని స్వాస్థ్యంగా ఈయన తీసుకోగలడా? చెప్పాలి, జవాబు ఇవ్వాలి. After food it is like that. చూడండి, ఆహారం తీసుకున్న తర్వాత ఇలా ఉంటుంది పరిస్థితి. Next time you give with food ice cream, then you see. ఇంకొకసారి ఐస్ క్రీమ్ ఇస్తారు, అప్పుడు పడుకోండి. Hallelujah. హల్లెలూయా. Thank you, Jesus. వందనాలు యేసయ్యా. Now, is Joshua having the potential? యెహోషువ ఇటువంటి సామర్థ్యాన్ని కలిగి ఉన్నాడా లేదా మీకు చెప్పండి. Yes. Yes. అవును, Yes. yes. Does God knows it? Yes. దేవునికి ఆ విషయం తెలుసా? తెలుసు. But does Joshua know it? యెహోషువ ఎరిగి ఉన్నాడా ఆ సామర్థ్యాన్ని కలిగి ఉన్నాడని? That is the biggest problem. అది అంటే అసలు సమస్య. Whenever we make visions, ఎప్పుడైతే మనం దర్శనాలను కలిగి ఉంటున్నామో, Sandhya, whenever we make vision, సంధ్య ఎప్పుడైతే మనం దర్శనాన్ని కలిగి whenever ఉంటున్నామో, we make dreams, ఎప్పుడైతే మనం కలలు కలిగి ఉంటున్నామో, whenever we make desires, ఎప్పుడైతే ఆశలు కలిగి ఉంటున్నామో, whenever we make an assignment, ఎప్పుడైతే ఒక పనిని కలిగి ఉంటున్నామో, we always look what is my capacity and ability. నా యొక్క సామర్థ్యత ఏంటి, నేను చేయగలనా, మన వైపే మనం చూస్తున్నామండి. That is why you are not giving Holy Spirit any work to do. అందుకని అంటే పరిశుద్ధాత్ముడు మనలో పని చేయకుండా మనం అడ్డుపడుతున్నాం ఆయనకు. Because if you are going to do it according to your ability, where is the supernatural? ఎందుకంటే మన సామర్థ్యంతో మనం పని చేసినట్లయితే మరి అసాధారణమైన దేవుని శక్తి ఇక్కడ పనిచేస్తుంది. That is why we don't go into the supernatural. అందుకు కారణం చేత మనం అసాధారణంలోకి అడుగు పెట్టలేకపోతున్నాం. So God is showing Joshua how to tap into the potential. కాబట్టి ఏ విధంగా మరి అసాధారణమైన శక్తిలో అడుగు పెట్టాలో మరి దేవుడు యెహోషువ చెప్తూ ఉన్నాడు. I remember when my wife took me for the retreat. మరి నా భార్య ఎప్పుడైతే నన్ను ఒక వడకంకి తీసుకెళ్ళిందో నాకు ఇంకా పోతుందండి. I never went to church. My wife took me. మరి నేను ఎప్పుడు సంఘానికి వెళ్ళలేదండి, భార్య తీసుకెళ్ళిందండి నన్ను. Parents take their children, my wife took me. చూడండి, సాధారణంగా పిల్లలను అమ్మ నాన్న తీసుకెళ్తారు, నన్ను మాత్రం నా భార్య చర్చికి తీసుకెళ్ళిందండి. So now came the time for counseling. అయితే ఇప్పుడు మరి కౌన్సిలింగ్ తీసుకునేటువంటి సమయం ఆసన్నమైందండి. And my wife knows who I am. మరి నేను ఎవరో నా భార్యకు తెలుసండి. Poor counselor did not know who I am. కానీ ఆ కౌన్సిలింగ్ ఇచ్చేప్పుడు వ్యక్తి మాత్రం తెలియదని And సంగతి. looking at my face, I look like a priestly face. మరి నా యొక్క ముఖం ఎవరైనా చూస్తే గురువులు చూసినటువంటి ముఖం అనిపిస్తుందండి నాకు. అవునండి, చెప్పండి. Did you ask them the question? No. Okay. So the counselor looked at me and told my wife. కాబట్టి ఈ యొక్క కౌన్సిలింగ్ ఇచ్చేటువంటి వ్యక్తి దాన్ని చూసి నా భార్యతో చెప్పాడు. I'm telling you how a counselor can change somebody's life. చూడండి, కౌన్సిలర్ ఏ విధంగా ఒక వ్యక్తి యొక్క జీవితాన్ని మార్చగలడో చూడండి మీరు. He told my wife. అని నా భార్యతో అంటున్నాడు, 5 years from now, ఇప్పటి నుండి 5 సంవత్సరాలు this man will be going across the country and afterwards abroad.
మరి మరి ఈయన 5 సంవత్సరాలు ఇప్పటి నుండి మరి అనేక దేశాలు తిరగబోతున్నాడని చెప్పారు. to preach the word of God. ఆయన దేవుడి వాక్యాన్ని ప్రకటించబోతున్నాడని చెప్పారు. And inside I was laughing. నేను లోపల నవ్వుకుంటున్నానండి. If only he knew who I was. ఆయన కనుక నేను ఎవరినో తెలుసుకుంటే That's the last thing I will ever want to do it. నా జీవితంలో ఇక చివరిగా ఎప్పుడైనా సమయం ఉంటే చేయాల్సింది అదొకటే. How many of you believe the wife will not get satisfied with one counselor? చూడండి ఎంతమంది నమ్ముతారండి భార్యకి ఒక కౌన్సిలర్ సరిపోరంటే ఎంతమంది నమ్ముతారు? And when the counselor gives a verdict like this, ఇటువంటి మాటలు మరి కౌన్సిలర్ చెప్తే then she took me to another one. మళ్ళీ వేరొక కౌన్సిలర్ దగ్గర తీసుకెళ్ళింది. This lady looked at me and she said to my wife, ఈ యొక్క స్త్రీ నా వైపు చూసి నా భార్యతో అంటుంది, he is a very very anointed man of God. ఆయన చాలా దేవుని అభిషిక్తుడైన వ్యక్తి అండి. And she said this, if you want I'll take my blood and with my blood I will write it and give you. నీకు కావాలంటే నా రక్తం తీసుకుని నా రక్తంతో రాసి నీ గ్యారెంటీ ఇస్తానని చెప్పి These two sentences which were spoken ఈ రెండు మాటలు ఏవైతే మాటలు మాట్లాడబడి ఉన్నాయో became seeds in my heart. I never can forget. నా యొక్క హృదయంలో ఒక విత్తనంగా మారిందండి. నేను అది ఎప్పుడు కూడా మర్చిపోలేదు. When I look at my ability, నేను ఎప్పుడైతే నా సామర్థ్యం చూసుకుంటున్నానో, I've got PhD of sin, నేను పాపంలో PhD చేసినటువంటి వాడిని. and this man is talking about holy life. ఈ వ్యక్తి ఏమో పరిశుద్ధ జీవితం గురించి మాట్లాడుతున్నాడు. That lady is also telling the same thing. ఆ స్త్రీ కూడా అదే మాట్లాడుతుంది. Both have gone crazy. ఇద్దరు కూడా పిచ్చిలేసిందండి. But there is something that happened. కానీ ఏదో ఒకటి జరిగిందండి. In that retreat I saw a lot of healings. ఆ వడకంలో నేను చాలా స్వస్థతలు చూశాను. And I made only one prayer. నేను ఒకటే ప్రార్థించాను. Lord, I want what he got. ప్రభువా ఆయన ఏది కలిగి ఉన్నాడో నాకు కావాలి. Because I want to do the same. ఎందుకంటే నేను కూడా కార్యాలు చేయాలి. I don't want healing. నాకు స్వస్థత వద్దు. I don't want money. డబ్బులు వద్దు. I don't want any of them. నాకు అవన్నీ ఏమొద్దు ప్రభువా. I only want this. నాకు ఇది మాత్రం కావాలి. And I began to cry. నేను ఏడుస్తున్నా. Now, ఇప్పుడు that is the way I got a vision. ఆ విధంగా నేను దర్శనాన్ని పొందుకున్నాను. Not an actual vision, but I made that as a vision. చూడండి దర్శనం అంటే ఏదో చూడడం కాదు కానీ నా గుండెలో అది దాచుకుని దర్శనంగా You know what God చూస్తున్నాను. is doing with Joshua? చూడండి యోషువతో దేవుడు ఏమంటున్నాడు? He is helping him to make a vision. ఆయన దర్శనాన్ని కట్టుకొనలాగా సహాయపడుతున్నారు. With the promises that he is giving him, దేవుడు ఆయనకి ఇస్తున్నటువంటి వాగ్దానం ద్వారా God is changing Joshua's imagination. దేవుడు యెహోషువ యొక్క తలంపులను ఆలోచనలు మార్చివేస్తున్నాడు. The current situation of Joshua is he is totally in depression. ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో యెహోషువ ఎలా ఉన్నాడంటే కృంగిపోయినాడండి. He is totally with fear. ఆయన భయంతో ఉంటున్నాడు. He doesn't know what to do. ఏం చేయాలో తెలియదు. He is in a big mess. ఆయన ఎంతో కృంగిపోయి ఏం చేయాలో అర్థం కాని పరిస్థితుల్లో ఉంటున్నాడు. He is totally broken. ఆయన విరిగిపోయినటువంటి వాడిగా ఉంటున్నాడు. Again in verse 7 God says, మళ్ళీ 7వ వచనంలో దేవుడు అంటున్నాడు, only be you strong and very courageous. అయితే నీవు నిబ్బరము కలిగి జాగ్రత్త పడి బహు ధైర్యంగా ఉండు. Be strong and very courageous. నీవు నిబ్బరము కలిగి ధైర్యంగా ఉండు. Can you please shake your neighbor who is sleeping and tell your neighbor, be strong and be courageous. పక్కన పడుకున్నటువంటి నీ యొక్క పొరుగువాన్ని కదిలించి నిబ్బరంగా ఉండు ధైర్యంగా ఉండని చెప్పండి. మాకు కాదండి పక్కన You don't have neighbors? పక్కన చెప్పండి. I am not talking about this sleep. I am talking about spiritual sleep. చూడండి Wake up that person from the నేను spiritual చెప్పేది sleep. శారీరక నిద్ర కాదండి, ఆత్మీయ నిద్ర. Atmika Nidra. ఆత్మీయ నిద్ర. Wake up from your Atmika లేవండి Nidra. లేవండి నిద్ర నుండి లేవండి. Be strong and be courageous. ధైర్యం కలిగి నిబ్బరం కలిగి ఉండండి. Pila ke pulaega. Hallelujah. హల్లెలూయా. So then 7. 7వ వచనం. That you may observe to do according to all the law which Moses my servant commanded you, turn not from it to the right or to the left, that you may prosper wherever you go. నా సేవకుడైన మోషే నీకు ఆజ్ఞాపించిన ధర్మశాస్త్రం అంతటి చొప్పున చేయవలెను. నీవు నడుచు ప్రతి మార్గమున చక్కగా ప్రవర్తించినట్లు నీవు దాని నుండి కుడికి కానీ ఎడమకు కానీ తొలగకుడి. So now lift your hands please. ఇప్పుడు అందరూ చేతులు ఎత్తండి. Shall we pray now? ఇప్పుడు మనం ప్రార్థిస్తామా? Asking God to prosper you ప్రభు మనందరినీ కూడా వర్ధిల్లింపజేయులాగున and to give you good success. మంచి మరి విజయం ఇచ్చులాగున. What are you listening from morning noon? ఉదయం నుండి ఇప్పటి వరకు మీరు ఏం వింటున్నారండి? అంత బాగా చేతులు పైకి ఎత్తున్నారు. What are you listening? మీరు ఏం వింటున్నారండి? When the Lord is with you, దేవుడు నీతో నీకు తోడుగా ఉంటే you will make your way prosperous. ఆయనే నేను వర్ధిల్లింపజేస్తాను. So God is supposed to make you prosperous, or you are supposed to be with the Lord? నీవు ప్రభుతో
ఉండాలా లేదా దేవుడు నిన్ను వర్ధిల్లింపజేయాలా? I'm supposed to be with the Lord. అయ్యో స్వామిని, who is supposed to put sugar in the coffee మరి కాఫీలో షుగర్ ఎవరు వేయాలి? to make the coffee sweet? ఆ కాఫీని మధురంగా మార్చడానికి So, ఎవరు వేయాలి? so we'll pray this. Let's lift our hands and I'll say, all those who are making coffee, God, you make the coffee sweet. Does that prayer look okay? అందరు చెప్పే మాట ఏంటంటే, అందరు చెప్పాల్సింది ఏంటంటే, ప్రభా ఈ యొక్క కాఫీని ఎత్తుపడుతున్నాను, ఇది మధురంగా మార్చు. అవునంటే అలా చేస్తామండి? First thing, remember, మొట్టమొదటిగా your గుర్తుంచుకోవాలి, decision will make you prosperous or your decision will get you into poverty. నీ యొక్క తీర్మానము నిన్ను అభివృద్ధిలోనికి నడిపిస్తుంది లేదా పేదరికంలోనికి నడిపిస్తుంది. Your decision will take you to failure or to success. నీ యొక్క తీర్మానము నిన్ను విజయవంతంలోనికి నడిపిస్తుంది లేదా ఓటమిలోనికి నడిపిస్తుంది. Sariya? అర్థమైందా? I told you, don't believe the preacher completely. చూడండి, నేను చెప్తున్నాను, ప్రసంగికులు మాత్రం పూర్తిగా నమ్మకండి. Is it right or wrong? అవునా అండి కాదా? చెప్పండి మీరే. This time I told you lies. ఇప్పుడు నేను అబద్ధం చెప్పాను అనుకోండి, Now we are again in confusion. మీరు మళ్ళీ అయోమయంలో పడిపోతారు. So let us go and look it with our own eyes what God is saying. కాబట్టి మన సొంత కన్నులతో దేవుడు ఏమంటున్నాడు దాన్ని మనం చూస్తాం. Preacher is saying and God is saying. Which one will you believe? దేవుడు మాట్లాడుతున్నాడు, ప్రసంగికుడు మాట్లాడుతున్నాడు. ఏది నమ్ముతారండి మీరు? చెప్పండి. Who will you believe? ఎవరిని నమ్ముతారు? Okay. Okay, you read in Telugu first. Other some of them are getting up and going from behind. అయితే 7వ వచనం, అయితే నీవు నిబ్బరము కలిగి జాగ్రత్త పడి బహు ధైర్యంగా నుండి నా సేవకుడైన మోషే నీకు ఆజ్ఞాపించిన ధర్మశాస్త్రం. ఓకే, ఈ ధర్మశాస్త్ర గ్రంథమును నీవు బోధింపక తప్పిపోకూడదు. దానిలో వ్రాయబడిన వాటన్నిటిని ప్రకారం చేయుటకు నీవు జాగ్రత్త పడినట్లు దివారాత్రములు దానిని ధ్యానించిన ఎడల నీ మార్గమును వర్ధిల్ల చేసుకొని చక్కగా ప్రవర్తించదవు. So who is going to make you prosperous? God. కాబట్టి ఎవరు నిన్ను అభివృద్ధిలోకి నడిపిస్తారు? దేవుడు. So how many of you believe God will make you prosperous now? You read the word. ఎంతమంది నమ్ముతున్నారండి మీరు దేవుడు నాకు అభివృద్ధి ఇస్తారని చేతులపైకి ఎత్తండి. What Bible are you reading, both of you? ఏ బైబిల్ చదువుతున్నారండి మీరు ఇద్దరు? You read. మీ బైబిల్ కూడా చదివించాలండి. యెహోషువ గ్రంథం 1వ అధ్యాయం 8వ వచనం. Without the mic. Yeah, read. ఈ ధర్మశాస్త్రమును నిత్యము పఠించుము. Ah. అహోరాత్రములు మననము చేసుకొనుము. దానిలో చెప్పిన న్యాయములన్నిటినీ పాటించుము. అప్పుడు నీ కార్యములు అప్పుడు even if I don't know the language doesn't mean I can still interpret the language. భాష అర్థం కాకపోయినా నేను ఇంకా అర్థం చెప్పగలను. If I can interpret the language, you know the language. నేనే అర్థం చెప్తే నీకు ఆ భాష వచ్చు, ఇంకా ఇంకెంత అర్థం చేసుకోవాలి. Even when we read the Bible, no, బైబిల్ చదివేటప్పుడు కూడా చూడండి, the old religious stronghold which has been built for years, చూడండి మరి పాత ఆచారాలు ఏదైతే మన మనసులో కట్టబడ్డాయో we'll read it మనం చదువుతున్నప్పుడు but not believe, అవి నమ్మలేకపోతున్నా, still be on the old stronghold ఇంకా ఆ పాత బంధకంలోనే ఉంటున్నా and believe the wrong thing. అది ఆ బంధకాల్లోనే మనం నమ్మకం ఉంచుతున్నాము. This book of the law shall be in your mouth. ఈ ధర్మశాస్త్రము నీ నోట ఉండాలి. In your this thing, Telugu, there is something when you fill up the form, mother tongue. But when you fill up the form, what is your mother tongue? Hey, you are already know. If you mean మాతృభాష. visa purpose. మాతృభాష. Huh? మాతృభాష. Matrane. Mummy. మాతృభాష. So father has got no tongue over. Everything mummy, sacrifice mummy, mummy, good mummy, mother tongue, no father tongue, huh? Your mother tongue is? My mother tongue is Konkan. And we are speaking in a language? English. There are two fathers. One is the father of truth and one is the father of lies. So you speak the father's tongue in your mother tongue. ఇద్దరు తండ్రులు గారండి, ఒకడేమో అబద్ధికుడు, ఒక తండ్రి ఏమో సత్యానికి తండ్రి. మనము మన సత్యవంతుడైన తండ్రి భాషలో మనం మాట్లాడాలి.
Seriya? So I am talking the father tongue in a mother tongue called English. అయితే నేను నా తండ్రి భాష, నా మాతృభాష అయినటువంటి ఆంగ్లంలో మాట్లాడుతున్నాను. Correct? So in a day, how much of the father tongue do you speak? కాబట్టి మరి ఒక దినంలో ఎంత తండ్రి భాష నేను మాట్లాడుతున్నాను? Sandhya, in a day, how much time do you speak father tongue of heaven? And how much time were you speaking father tongue of this world? Earlier, all 24 hours. So you are in the presence of God or presence of the devil? Now you started learning the word of God from 1 year. From 1 year. Praise God, praise God. So now you are learning to speak the father's tongue. కాబట్టి ఇప్పుడు మనం తండ్రి భాషను మాట్లాడడం నేర్చుకుంటున్నాము. Today, how much did you speak father's tongue? ఈ రోజు మీరు ఎంతగా తండ్రి భాషను మాట్లాడారండి? The praise we are singing, Psalm 91. కీర్తన 91 మాత్రం బాగా చెప్తామండి. But how much do you understand? కానీ ఎంత దాన్ని మనం గ్రహిస్తున్నాము, How much do you meditate? ఎంత దాన్ని ధ్యానిస్తున్నాము, How much do you think? ఎంత దాని గురించి ఆలోచిస్తున్నాము, And very important, how much do you believe? అన్నిటికంటే ముఖ్యం దాన్ని ఎంత నమ్ముతున్నాము. Majority people have Thomas faith or Abraham faith. మరి చాలా మంది తోమా యొక్క విశ్వాసాన్ని కలిగి ఉన్నారా, అబ్రహాం విశ్వాసాన్ని కలిగి ఉన్నారా? Ask your neighbor, Thomas faith or Abraham faith? పక్కవాళ్ళతో చెప్పండి, తోమా విశ్వాసమా, అబ్రహాం విశ్వాసమా? Okay, now listen. This brother is having a gift, okay? ఈ సహోదరుడు ఒక వరాన్ని కలిగి ఉన్నాడు. And he's saying, John David, God is calling you, and he gives a prophecy. అయితే ఇప్పుడు జాన్ డేవిడ్ అనే పేరు పిలిచి ఒక ప్రవచనం ఇస్తాను అనుకోండి. Now what is John David doing? జాన్ డేవిడ్ ఏం చేస్తున్నాడు? My name was called. నా పేరు పిలవబడింది. Your name was not called. నీ పేరు పిలవబడలేదు. My name was called. నా పేరు పిలవబడింది. Thomas faith. అది తోమా యొక్క విశ్వాసం. తోమా విశ్వాసం. I'll tell you what happened when I went to a retreat. నేను వడకంకి వెళ్ళినప్పుడు ఏం జరిగిందో చెప్తాను. Those who were with me, everybody's name was called. ఎవరైతే నాతో ఉన్నారో అందరి పేరు And పిలవబడింది. every day I was fasting. These are my early days. Fasting and praying for 7 days. మరి ఆ రోజుల్లో మరి 7 రోజులు అన్నట్టుగా ఉపవాసం ఉండి ప్రార్థన చేయడం. Last service, మరి చివరి సాధ్యం I was literally crying, God, now at least call my name. ఇప్పుడల్లా పేరు పిలువ ప్రభు చివరి రోజండి. Because those whose name were called, their chest came out like this. ఎందుకంటే ఎవరికి పేరు పిలవబడితే రొమ్ము చించుకున్నారండి. And those whose name were not called, we were looking like the worst sinners. మరి ఎవరి పేరైతే పిలువబడలేదో అతి ఘోరమైన పాపిస్తులుగా మేము అనుకున్నామని భావించుకున్నాం. 2 nights I was kneeling and praying. 2 రాత్రులు మోకరించి ప్రార్థించాం. During the mass, అయితే ఆ యొక్క the name was called. పేరు పిలవబడింది. John Stan. జాన్ స్టాన్ అని పిలవబడిందండి. ఆగండి, చెప్పండి కొట్టండి, ఆగండి. The T came in between. అట్టి మధ్యలో నా పేరు జాన్సన్ కదండి, జాన్ స్టాన్ వచ్చేసిందని. So I thought the priest made a mistake. అయితే నేను అనుకున్నాను గురుగారు ఏదో I తప్పు was చేశారు. about to get up, I saw one fellow get up. నేను లేకపోతున్నాను, లేచడంలో లేచేసానండి. For 2 days I was crying. 2 రోజులు మళ్ళీ ఏడ్చాను. And I said, God, you don't love me. ప్రభువా, నీ నన్ను ప్రేమించడం లేదు నాయనా. You did not call out my name. నీవు నా పేరు పెట్టి పిలవలేదు ప్రభువా. Then one day in the Gospel of John, అయితే యోహాను సువార్తలో ఒక రోజు Jesus was telling to Thomas, యేసయ్య తోమాతో అంటున్నాడు, come here Thomas, తోమా ఇట్లా ఇట్లా touch my hand, నా చేతిని తాకు, feel me, నన్ను అనుభవించు, hug me. నన్ను హత్తుకో. And then Thomas said, my Lord, my God. అప్పుడు తోమా అంటున్నాడు, నా దేవా నా ప్రభువా. Hey Thomas, you believe me because you saw me. ఏ తోమా నీవు నన్ను చూసావు కాబట్టి నమ్ముతున్నావు. Blessed are those whose names are not called. మరి ఎవరి పేరైతే పిలువబడలేదో వారు ధన్యులు. And if they believe because I told you in the word. అయినప్పటికీ వారు నమ్ముతున్నారు, ఎందుకంటే వాక్యంలో నేను చెప్పినాను. That's why people will come and say, any message for me? అందువల్ల ప్రజలు వచ్చి అందరూ చెప్పే తోమా వాళ్ళు వచ్చి అంటారు ఏంటంటే ఏదైనా దేవుడు వాక్యం ఇస్తున్నాడు, సందేశం ఇస్తున్నాడు. And what about Abraham? అబ్రహాం విశ్వాసం ఏంటండి? 50 years married, no? 50 సంవత్సరాల వివాహం జరిగి 55. 55 20 సంవత్సరాలు 52. 50 సంవత్సరాలు. So, Dr. Lucy, డాక్టర్ లూసీ గారు, this is the clinic. Everybody has come to the clinic, చూడండి అందరూ కూడా క్లినిక్ వచ్చారు. డాక్టర్ లూసీ గారు ఉన్నారు. and they have come here for baby. మరి వీరిద్దరు కూడా మరి సంతానం కొరకు వచ్చారండి. Only 89 years. కేవలం 89 సంవత్సరాలు. Who?
అయ్యగారికి 82. Only. 82, now she's only 89. ఆమె 89 సంవత్సరాలు, And you're 99. అయ్యగారు 99 And సంవత్సరాలు. they come to Dr. Lucy. వారిద్దరు కూడా డాక్టర్ లూసీ గారి దగ్గరికి వస్తున్నారు. And the specialist, another specialist. ఇంకొక స్పెషలిస్ట్ కూడా వచ్చినారండి ఇక్కడ. Fertility specialist. అది ఫర్టిలిటీ స్పెషలిస్ట్ అండి. They both are running the clinic. ఇద్దరు కూడా కలిసి చక్కగా క్లినిక్ నడిపించుకుంటున్నారు. And they come and say, we want a baby. వారిద్దరు కూడా వాళ్ళు వచ్చి చెప్పేది ఏంటంటే మాకు ఒక సంతానం కావాలండి. Dr. Lucy is looking at them. డాక్టర్ లూసీ గారు వారి వైపు They చూస్తే are both counseling. వారిద్దరు కూడా కౌన్సిలింగ్ ఇస్తున్నారు. Then Dr. Lucy is saying, డాక్టర్ లూసీ గారు అంటున్నారు, young man, యవనస్తుడా, I know you have come late, నువ్వు లేట్గా వచ్చావు నాకు తెలుసు, but not very late. కానీ ఇంకా లేట్ అయితే కాలేదనుకో, We still have got we can still get the baby. మనం ఇప్పుడు కూడా ఏదో ప్రయత్నించవచ్చు. And Sarah is going on laughing. ఆ సారా ఏమో నవ్వుతుందండి ఆమె. 89, no. 89 సంవత్సరాలు కదా. She's saying, all my life I did not get when I was young. What makes you think? యవనస్తురాలుగా ఉన్నప్పుడే నాకు ఏం కాలేదు, ఇప్పుడే పోతుందో నవ్వుతుందండి ఆమె. Okay, now Sarah Lucy is telling her, డాక్టర్ లూసీ గారు అంటున్నారు, telling the husband, ఆమె భర్తతో అంటుంది, every night you get up ప్రతి రాత్రి నువ్వు లేవు, and go and count the stars. బయటికి వెళ్ళి నక్షత్రాలు లెక్క పెట్టు. And when you count the stars, నక్షత్రాలు లెక్క పెడుతున్నప్పుడు see to that you talk to every star. మరి ప్రతి నక్షత్రంతో మాట్లాడు. Now the cousin sitting behind, ఇప్పుడు చూడండి, వెనకాల కూర్చున్నటువంటి ఆ బంధువు they come home and Sarah is telling to the cousin అయితే మరి ఈ యొక్క సారమ్మ మరి ఆ యొక్క బంధువుతో ఆ that విధంగా Dr. అంటుంది. Lucy gave my husband a very, very beautiful counseling. ఆ యొక్క డాక్టర్ లూసీ గారు నా భర్త చాలా చక్కని ఆలోచన ఇచ్చారు. What is the counseling? ఆలోచన ఏంటండి? My husband should go and count the నా stars. భర్త వెళ్ళి ఆ చుక్కలను లెక్క పెట్టాలంట. And giving assurance, అంతేకాదు ఖచ్చితంగా చెప్పిన మాట ఏంటంటే, not one child, ఒక్క బిడ్డ కాదు, father of many nations. అనేక జాతులకు తండ్రిగా. Let first get one ring. అరే ఒక్కరికి అనండి ఫస్ట్. Now what will you say? ఇప్పుడు ఏమంటారండి మీరు? Anybody married here? No, nobody. ఇక్కడ ఎవరైనా వివాహం జరిగిందంటే లేదు. Anybody having children? పిల్లలు ఎవరికైనా ఉన్నారు? సంతానం లేదు. Husband went counting stars. భర్త So why should God give him like this job? కానీ దేవుడు ఈయనకెందుకు ఇటువంటి పని అప్పచెప్పాలి? Why should God give a job like this? దేవుడు ఆమెకి ఎందుకు ఇటువంటి పని అప్పచెప్పాలి? Please listen. Right from Genesis verse number 1 to Revelation, the system of God is always the same. There is no variation in every miracle that you see. చూడండి, దయచేసి మీరు గ్రహించాల్సిన విషయం ఏంటంటే, ఆది కాండము మొదట అధ్యాయం నుండి ప్రకటన గ్రంథం చివరి వచనం వరకు దేవుడు పనిచేస్తున్న విధానము ఈ విధంగానే ఉంటుంది. 3 things. 3 విషయాలండి. First thing, మొట్టమొదటిగా God is telling you, దేవుడు అంటున్నాడు, యెహోషువతో open your mouth and speak what I told you. నీవు నోరు నిప్పి నేను మాట్లాడుతున్నటువంటి మాటలు మాట్లాడు. What is Abraham doing? అబ్రహాం ఏం చేస్తున్నాడు? God said your name is no longer Abraham, it's Abraham. దేవుడు అంటున్నాడు కదా, నీ పేరు ఏమాత్రం అబ్రహాం కాదు, అబ్రహాము. Means father of many nations. అంటే అనేక జాతులకు తండ్రి. Her name is Sarai to Sarah, means mother of many nations. ఆమె పేరు సారాయి నుండి సేరా అని పిలువబడుతుంది, అంటే అనేక జాతులకు తల్లిగా ఉంటుంది. So she goes and meets that lady in pink. కాబట్టి ఈమె వెళ్ళి ఆ పింక్ లో ఉన్నటువంటి ఆ అమ్మని ఆ స్త్రీని కలుస్తుంది. Don't call me Sarai, నన్ను సారాయి పిలవడు, I'm Sarah. నేను సేరా అని పిలువు. What will she say? ఆమె ఏం చేస్తుందంటే, And no one child, mother of many nations. అరే ఒక్క పిల్ల కూడా పుట్టలేదు కానీ జాతులకు తల్లియా? She'll go and tell a friend, mother. జాతులకు తల్లి అంటారు అని ఆమె అవుతుంది. And then say, my husband is not Abraham, he's Abraham. నా భర్త పేరు అబ్రహాం కాదు, ఏబ్రహాం అంటుంది. Now tell me, will not the whole village and people all around make joke out of them? చూడండి, అదే ఆ గ్రామంలో ఆ ప్రాంతంలో ఉన్న పట్టణవాసులందరూ కూడా వీళ్ళు చూసి అపహాసం చేస్తారా చేయరా? How do you remain in the presence of God? ఈ విధంగా ఉన్నటువంటి పరిస్థితిలో మన దేవుని సన్నిధిలో ఎలా నిలిచి God is ఉండగలుగుతాము? teaching Joshua. యెహోషువతో దేవుడు You will చెప్తున్నాడు, have terrible situations coming in front of you. నీ ముందు భయంకరమైనటువంటి పరిస్థితులు వస్తాయి. Are you ready to
ignore what you see నీవు ఏదైతే చూస్తున్నావో వాటిని పక్కన పెట్టడానికి నీవు సిద్ధంగా ఉన్నావా? and continue to focus on what I told you. నేను నీకు ఏదైతే చెప్తున్నానో దానిపై దృష్టి కేంద్రీకరిస్తావా? And to get your focus on what I told you, నేను ఏదైతే చెప్తున్నానో దానిపై దృష్టి కేంద్రీకరించటకై you must teach your tongue to speak my word. నీవు నా మాట మాట్లాడుటకై నీ యొక్క నాలుకను ఉపదేశించాలి. Train your tongue to speak God's word day and night. దివారాత్రులు దేవుని యొక్క వాక్యమును మాట్లాడుటకు నీ యొక్క నాలుకను ఉపదేశించాలి. Hallelujah. హల్లెలూయా. Now, let's say a beautiful lady, చూడండి, ఒక అందమైన స్త్రీ, beautiful dress, అందమైనటువంటి వస్త్రం, and you know with, you know what? మీకు తెలుసు కదండి. Huh? Like, so she's smelling good. కాబట్టి ఎంతో మంచి వాసన వస్తుంది. Hallelujah. హల్లెలూయా. Will that fragrance attract people? కాబట్టి ఆ యొక్క సువాసన అనేది ప్రజలను ఆకర్షిస్తుందా లేదా? The beautiful dress attract people. ఆ అందమైనటువంటి వస్త్రధారణ ప్రజలను ఆకర్షిస్తుందా లేదా? But when she opens her mouth, everybody runs away from her. కానీ ఆమె నోరు తెరిస్తే మాత్రం అందరూ ఉరికిపోతారండి. Possible? సాధ్యమా? సాధ్యమా అండి? అవునండి. We every day take shampoo bath ప్రతిరోజు కూడా షాంపూతో స్నానం చేసుకుంటారు. of the body, శరీరంకి, mind, మనస్సుకి, Word of God. mind. మనసు సంగతి ఏంటండి? So when a person is taking the word, loading in his mouth and speaking it over and over again, and speaking it over and over again, the person's mind is getting washed by the blood, by the word of God. So you get a good shampoo bath of heaven. That is, your mind is getting washed. Amen. కాబట్టి ఒక వ్యక్తి కనుక ప్రతిరోజు దేవుని యొక్క వాక్యాన్ని ధ్యానిస్తూ చదువుతున్నప్పుడు ఆ వ్యక్తికి జరిగేటువంటి విషయం ఏమిటంటే, ఏ విధంగా అయితే షాంపూతో మనం స్నానం చేసుకుంటామో పరలోకం యొక్క షాంపూతో దేవుడు తన యొక్క మనస్సును శుద్ధీకరిస్తున్నాడు. David, बुरा नहीं मानेगा तो पूछूं मैं, are you born Christian or convert? One. क्या बात है? हाँ. सच्ची? सच्ची. कितना साल तक मन का धुलाई नहीं किया? पाँच साल तक नहीं किया. नहाया नहीं? आपसे मिला तभी करा ना. वो भी इधर ही हाँ, सबके वो नहीं सामने. एक मिनट आता है. कैसे? ये क्या होता है? See what is calling. This place is his bathroom, he said. I did not say. ये सबके साथ इधर recording है. बोला इधर ही स्नान किया. Here is the first time I met him. Remember 2016? First time I met him. First time I got into the Word of God. Then I had a shampoo bath with the Word of God. Yes, he's right. सबके सामने नहाते थे, चलो क्या? So now we'll say Lucia का bathing room, mind bathing room. Now what are you doing here sitting? మనం అందరం కూర్చొని ఏం చేస్తున్నామండి ఇక్కడ? From morning what are we speaking? మనం ఉదయకాలం నుండి ఏం చేస్తున్నాము? We are speaking the word, and the word is challenging you and making correction in your mind and washing you and washing you and washing you. So only when a person takes the word in his tongue and starts speaking to himself again and again, his mind is getting washed by the word of God. కాబట్టి ఉదయకాలం నుండి కూడా దేవుని యొక్క వాక్యాన్ని వింటుండగా, దేవుని యొక్క వాక్యాన్ని ధ్యానిస్తుండగా, ఈ వాక్యం చేస్తున్నటువంటి పని ఏమిటంటే మళ్ళీ మన యొక్క మనస్సును కడుగుతుంది, శుద్ధీకరిస్తుంది. ఈ విధంగా దేవుని యొక్క వాక్యాన్ని మన నోటిలో పెట్టుకొని మనం వాక్యాన్ని చెప్తూ ఉంటుండగా, మన వాక్యం ధ్యానిస్తుండగా మళ్ళీ మన మనస్సును యొక్క వాక్యం శుద్ధీకరిస్తుంది. Satya, what is your future? In one line. What do you think the whole day is your future? No, that's what I'm saying. Whatever you think the whole day is your future. So now you are thinking about the husband the whole day, that's your future. It's getting recorded, the husband is listening. Okay, so now you are thinking the word of God over and over again. Now did it change your thinking? So what's your future? As you think, so shall you be. So if anybody wants to know their future, don't go and look at the stars. Look at the one who made the stars. కాబట్టి ఎవరైనా నీ యొక్క భవిష్యత్తుని గురించి తెలుసుకోవాలని ఆశపడితే బయటకు వెళ్ళి చుక్కలను చూడవద్దు, చుక్కలు చేసిన దేవుడిని చూడండి. Hallelujah. హల్లెలూయా.
So, how do you wash your mind? కాబట్టి నీ మనసును ఏ విధంగా శుద్ధీకరించి కడుక్కుంటావు చెప్పండి గట్టిగా. So who is supposed to wash your mind? కాబట్టి నీ మనసు ఎవరు కడుక్కోవాలి? ఎవరు కడగాలి నీ మనసును? The spouse is supposed to wash your mind. భర్త నీ మనసును కడగాలి, అవునండి. భార్య నీ మనసును కడగాలి, అవునండి. So now, after 55 years also, keep washing the mind with the word of God, no issues. Not washing, then only issue. 55 సంవత్సరాలు దాటినప్పటికీ మనసు కడుక్కోకపోతే ప్రాబ్లం ఉంటుంది, కానీ మనసు కడిగినట్లయితే ఏ సమస్య ఉండదు. Sariya, step number 1, teach your tongue and master your tongue. కాబట్టి మొట్టమొదటి అడుగు ఏంటంటే నీ యొక్క నాలుకకు తరఫీదు ఇచ్చి నీ నాలుకలో మాటలు ఉంచండి. To speak the word of God. దేవుని యొక్క మాటలు మాట్లాడటమే. Second, రెండవదిగా only when you are mastering your tongue, now you will be able to master your mind. ఎప్పుడైతే నీ యొక్క నాలుకకు నువ్వు తరఫీదు ఇస్తున్నావో నీ మనస్సుకు నువ్వు తరఫీదు ఇవ్వగలవు. So now you will meditate on the word day and night. కాబట్టి ఇప్పుడు మనం దివారాత్రములు దేవుని యొక్క వాక్యాన్ని ధ్యానిస్తున్నాం. Who will go to work? పని ఎవరు చేస్తారండి? Haven't you heard of somebody saying, what Bible is giving food or what? Who will go to work? ఈ మాట ఎప్పుడన్నా విన్నారంటే ఎప్పుడు బైబిల్ ఏది పని ఎవరు చేస్తారు? విన్నారా ఇట్లాంటి మాటలు? బైబిల్ మనం మీకు ఆహారం పెడుతుందా అన్నారా? Now tell me, as a Christian, what is your top priority? ఒక క్రైస్తవునిగా నీ ప్రాముఖ్యమైనటువంటి అంశం ఏమిటి? Roti, kapda or makan. తినడము, త్రాగడము. When the children are small, what are you teaching the children? Become big, then find a nokri for what? Roti, kapda or makan. కాబట్టి చిన్న ఉన్నప్పుడు పిల్లలకు మనం నేర్పించేది ఏంటంటే పెద్ద కావాలి, నువ్వు ఉద్యోగం సంపాదించాలి, దేనికోసము తినాలి, త్రాగాలి, బాగా ఉండాలి. And after finding roti, kapda or makan the whole day and night, when retirement, now you say, relax. Now, bimari taking all roti, kapda or makan. అయితే అంతా అయిపోయిన తర్వాత రిటైర్మెంట్ అయినప్పుడు ఏం జరుగుతుంది? మళ్ళీ సంపాదించినంతా కూడా ఆ తినదంతా కూడా ఆ యొక్క రోగానికి వెళ్ళిపోతుంది. Now look at Jesus saying, కానీ యేసు ప్రభు ఏమంటున్నాడు చెప్పండి, చూడండి. seek you first roti, kapda or makan, and the kingdom of God will be yours. మొట్టమొదటిగా తిండిని, త్రాగేదాన్ని, ఈ ఉండే స్థలాన్ని ఆలోచించండి, ప్రతిదీ మీ యొద్దకు వస్తుందని అంటున్నాడు. Hey, listen. Okay. You will say, seek you first the kingdom of God and His righteousness, and everything else will be added unto you. Agree. Out of the 24 hours, how much time are you giving for the kingdom? చూడండి, మొట్టమొదటి నేను అంతా మీతో అంగీకరిస్తున్నాను. మొట్టమొదటిగా నా రాజ్యాన్ని, నా నీతిని వెతుకుడి, సమస్త మీకు సమకూర్చబడును. కానీ మీలో ఎంతమంది ఆయనకు ప్రతిరోజు సమయాన్ని ఇస్తున్నారు? No, out of the 24 hours, how many hours are you giving for the kingdom? 24 గంటలలో ఎన్ని గంటలు మీరు రాజ్యం కొరకు మీ సమయాన్ని కేటాయిస్తున్నారు? 3 గంటలు. 3 hours. 24 hours. Hallelujah. Hallelujah. See the one. See. Hold on. ఒక్క నిమిషం. I get all these questions. Then I go and ask Holy Spirit, something is wrong with me. He said nothing is wrong with you. నేను ఎప్పుడు ఇట్లాంటి ప్రశ్నలు నాకు వస్తున్నప్పుడు పరిశుద్ధాత్మను అడుగుతాను. పరిశుద్ధాత్మదేవో ఏదైనా తప్పు నాలో ఆలోచిస్తున్నాను. పరిశుద్ధాత్ముడు అనేది ఏంటంటే నీలో ఏ తప్పు లేదు. Okay, we have gone to many retreats, even translating. Then we sing, Holy Spirit, come with your fire. Yes. Correct? Then the fire comes. Correct? Yes. Then the person and falls. Okay? Then he gets up. Then where does he go? Back to the pavilion. He goes home. But when Peter got the anointing, where did he go? He went out to preach. And then the next day you come and say, Holy Spirit, come with your fire. God is saying, last time I gave you, why did you go home? Why should I give again? 10 years ago, 20 years ago, 30 years ago, Nanna husband, Nanna children, after getting Holy Spirit. పరిశుద్ధాత్మ పొందుకున్న వల్ల ప్రభువా భర్త, ప్రభువా భార్య, ఈ విధంగా అంటున్నానండి. Something is wrong with me. అయితే నాలో ఏదో తప్పు అనుకుంటా. Because when I am running towards this side and everybody is running home. I said, nobody is running with me. నేను పరిశుద్ధాత్మ పొందుకున్నప్పుడు అందరూ ఇంటికి పరిగెడుతుంటే నేను ఇలా పరిగెడుతున్నా, నా వెనకాల ఎవరు లేరండి. And then next month again, Holy Spirit, come with your fire. And then fire. Okay, fire. For what? To go home?
మళ్ళీ వచ్చే నెల మళ్ళీ పరిశుద్ధాత్మదేవ నా మీదకి అగ్నితో రండి, అగ్ని వస్తుంది. ఎందుకు? ఇంటికి వెళ్ళడానికి. సరియా? సరేనండి, ఇంటికి వెళ్ళడానికి అగ్ని కావాలి. A person who really experiences the presence of God, ఒక వ్యక్తి వాస్తవంగా దేవుని సన్నిధిని కనుక అనుభవిస్తే he no longer lives his life for self. తన కొరకన్నట్టుగా తన జీవితాన్ని జీవించడు. His life is for the kingdom day and night. ఆయన తన యొక్క జీవితాన్ని దివారాత్రం రాజ్యం కొరకే And జీవిస్తాడు. people can notice that God is working in that person's ఆయన life. యొక్క వ్యక్తిలో దేవుడు పనిచేస్తున్నాడన్న విషయాన్ని ప్రజలందరూ కూడా His గమనిస్తారు. life can never be stagnant. ఎందుకంటే ఆయన జీవితం ఎక్కడ ఉండదో అక్కడే నిలిచి ఉన్నాడు. His life will be rising higher and higher, and more souls will be touched. ఆయన యొక్క జీవితం పైకి ఎగురుతుండగా అనేక ఆత్మలు తాకబడతాయి. Now he's not interested in roti kapda or makan. ఇప్పుడు ఇక ఏమాత్రం ఆయనకి రోటి కమలమకాల అవసరం లేదు. He is interested in how many souls can I get. ఆయనకు మరి ఆశ ఏంటంటే ఎన్ని ఆత్మలను నేను సంపాదించగలను. And the best part, roti kapda or makan is coming searching for you. మరి అన్నిటికంటే శ్రేష్టమైన విషయం ఏంటంటే రోటి కమలమకాల ఆయనను వెతుక్కుంటూ వస్తుందండి. గట్టిగా చెప్పండి, గట్టిగా. Hallelujah. Hallelujah. హల్లెలూయా. Correct? అవునా? So only when you teach your mouth, కాబట్టి నీ నోటికి ఎప్పుడైతే నువ్వు తర్ఫీదు ఇస్తున్నావో your mind starts getting changed. నీ యొక్క మనస్సు మార్చబడుతుంది. When you begin to train these two, ఈ రెండింటిని కనుక నీ తర్ఫీదు ఇస్తుంటే then the Lord says, అప్పుడు ప్రపంచాలు you shall be empowered from within నీవు అంతరంగం నుండి బలమును పొందదవు. to do all that the Lord has given in His word. తన వాక్యంలో చెప్పినదన్నీ కూడా చేయుటకే నీవు అంతరంగం నుండి బలమును పొందుతావు. Then you will make your way prosper. అప్పుడు నీ జీవితాన్ని నీవు వర్ధిల్లింపజేసుకుంటావు. Then you will have great success. అప్పుడు నీ గొప్ప విజయాన్ని చూస్తావు. So every day the question is, కాబట్టి ప్రతిరోజు ప్రశ్న ఏంటంటే if I made 100 decisions, నేను 100 డిసిషన్ తీసుకుంటే how many were according to the word? మరి ఎన్ని ఆ యొక్క తీర్మానాలు దేవుని వాక్యానుసారంగా ఉంటున్నాయి? How many? Just keep it here. Just now I saw the mic is down. Those people must be saying, come on, we can't hear you. Hallelujah. హల్లెలూయా. What was I saying? 100 decisions you made, how many decisions will be according to God's word? 100 తీర్మానాలు నేను తీసుకుంటున్నావు, అందులో ఎన్ని దేవుని వాక్యానుసారంగా ఉన్నాయి? I'm not saying you should not pray. నేను చెప్పడం లేదా నేను ప్రార్థన Because when I చేయను. say all these three things, no, people say he doesn't like to pray. మరి నేను ఈ విధంగా వాక్యాన్ని బోధిస్తున్నాను. ప్రజలు చెప్పేది ఏంటంటే ఆయనకు ప్రార్థన ఇష్టం I లేదు. asked Lord, how do I understand prayer? అయితే నేను ప్రభువుని అడిగాను, ప్రభా ప్రార్థనని నేను ఎలా అర్థం చేసుకోవాలి? He gave me my example. ఆయన నా యొక్క ఉదాహరణ నాకు చెప్పాడండి. I was a very good boy when I was in school. నేను స్కూల్లో చదువుతున్నప్పుడు చాలా మంచి Never troubled my mom and dad. ఎప్పుడు కూడా మా అమ్మ నాన్నని వేధించలేదు. Praise God. దేవునికి స్తోత్రం. Hallelujah. హల్లెలూయా. And my mom thought I was a very good scholar. నేను మరి మా అమ్మగారు అనుకుంది ఏంటంటే నేను చాలా బాగా చదివిస్తున్నానని. She got textbooks. ఆమె టెక్స్ట్ బుక్ తెచ్చింది. Those who are from Bombay, married and come here, you will understand what I'm saying. 21 question paper set. Is it there? For 10th standard children? 21 question paper set. In Bombay we call. See, that's why we are from Bombay. కాబట్టి చూడండి, మరి బాంబేలో చదివిన వారికి తెలుస్తుంది. అక్కడ 21 ప్రశ్న సెట్ ఉంటుంది. Then guidebook. తర్వాత గైడ్ ఉంటుంది. Then master key book. మాస్టర్ కీ బుక్ ఉంటుంది. And 5 years question paper. 5 సంవత్సరాల ప్రశ్న పత్రాలు ఉంటాయి. Correct? Can you believe my mom bought all this and gave it to me? చూడండి, నమ్మండి, మరి చదవడానికి మా అమ్మగారు ఇవన్నీ కూడా తెచ్చి పెట్టారండి. My 10th standard got over. 10వ తరగతి ఏదో ఒకలాగా అయిపోయింది. I got good marks. నాకు మంచి మార్క్స్ వచ్చాయి. And now it was time to give the books away. మరి ఇప్పుడు ఆ యొక్క పుస్తకాలన్నీ పక్కకు పెట్టే సమయం ఆసన్నమైంది. Can you believe most of the books did not even have my name? మరి చాలా పుస్తకాలు నా పేరు కూడా లేదండి. I never opened the books. ఎందుకంటే నేను బుక్కులు ఎప్పుడు తెలవలేదు. They could have gone brand new again the next year. మళ్ళీ మరుసటి మళ్ళీ కొత్తగా మన దుకాణం వెళ్ళిపోవచ్చు అవి. Now the Lord began to ask me a question. ఇప్పుడు ప్రభు నాకు ఒక ప్రశ్న అడిగారు. Very good boy. నువ్వు చాలా మంచివాడివి. Day and night study. దివారాత్రులు చదివా. I am day and night playing. నేను దివారాత్రులు ఆడుకున్నాను. Exam time I sat and study. మరి ఎగ్జామ్ పరీక్ష సమయంలో కూర్చొని Now చదివాను. tell me, both of them are getting the same question paper? మరి ఇద్దరికి ఒకే క్వశ్చన్ పేపర్ వస్తుందా అండి, చెప్పండి. The moment he looks at the question, he becomes nervous. మరి ఎప్పుడైతే మన చదివిన వాడు ఆ క్వశ్చన్ పేపర్ చూస్తున్నాడో అంటున్నాడు. So now he's writing answers, he forgets everything and makes
all mess and he has written all wrong answers. మరి ఆ యొక్క ఆన్సర్ రాస్తున్నప్పుడు ప్రతిదీ కూడా మర్చిపోతున్నాడు, బయట అన్ని మర్చిపోయాడు. I wrote only 50 marks. నేను 50 మార్కులు మాత్రం రాశాను. All 50 marks accurate. మరి 50 మార్కుల ప్రశ్నలు అన్ని కూడా కరెక్ట్ గా రాశాను. Now tell me who will pass? ఇప్పుడు చెప్పండి ఎవరు పాస్ అవుతారు? But he was studying the whole year. తన సంవత్సరం అంతా కూడా చదువుతున్నాడు. Why he did not get promoted to the next class? ఎందుకు వేరొక క్లాస్ కి ప్రమోట్ కాలేదు? On the day of exam, he gave a wrong answer. మరి ఎగ్జామ్ రోజున ఆయన తప్పుడు జవాబు రాశాడు. So when you study with your mouth the word of God, కాబట్టి నీవు దేవుని యొక్క వాక్యాన్ని నోటితో చదువుతున్నప్పుడు, you meditate on the word, నీవు దేవుని యొక్క వాక్యాన్ని ధ్యానిస్తున్నప్పుడు, and the test comes before you, నీ ముందు పరీక్ష వచ్చినప్పుడు, what you remember, what you choose to remember to do, నీవు ఏదైతే ధ్యానిస్తున్నావో, ఏదైతే జ్ఞాపకం ఉంచుకోవాలనుకుంటున్నావో, what you choose to remember to do, నీవు ఏదైతే చేయాలని జ్ఞాపకం ఉంచుకుంటున్నావో, what you choose to remember, ఏదైతే జ్ఞాపకం ఉంచుకోవాలని నీ తీర్మానం తీసుకుంటున్నావో, that is going to be your future. అదే నీ యొక్క భవిష్యత్తు పరిపాలిస్తుంది. What people think is, కానీ ప్రజలు అనుకునేది ఏంటంటే, I prayed the whole day, నేను దినమంతా ప్రార్థించాను, my job is done. నా పని అయిపోయింది. Prayer does not make faith work. ప్రార్థన విశ్వాసాన్ని జరిగించదు. Faith will make prayer work. విశ్వాసం అనేది ప్రార్థనను నడిపిస్తుంది. Because if your prayer is Thomas faith, ఎందుకంటే నీ ప్రార్థన తోమ ప్రార్థనగా ఉంటే it will not work. అది పని చేయదు. If your prayer is with worry, it won't work. నీ యొక్క ప్రార్థన చింతతో If కూడినదైతే your prayer is with doubt, it won't work. నీ యొక్క ప్రార్థన మరి డౌట్ తో ఉంటే అది పని చేయదు. That is the condition of Joshua here. అది యెహోషువ యొక్క కండిషన్ అయి ఉంటుంది. And God is saying, come on Joshua, దేవుడు అంటున్నాడు, యెహోషువ I am going to give you 3 things to do. 3 విషయాలు నువ్వు చేయాలని నేను ఆజ్ఞాపిస్తున్నా. First, teach your mouth. మొట్టమొదటిగా నీ యొక్క నాలుక తరిచి నీవు Continue to speak what I told you to నేను do. నీకు ఏదైతే చెప్పినానో మాట్లాడుతూ ఉండు. Continue to think on what I told you to do. నేను ఏదైతే నీకు ఆజ్ఞాపించినానో దాన్ని చేస్తూ ధ్యానిస్తూ ఉండు. And Joshua, యెహోషువ, if you do what I tell you to do, నేను నీకు చెప్పింది నువ్వు చేస్తే you will make your way prosperous and have great success. నీ యొక్క భవిష్యత్తును విజయవంతంలోకి నడిపించబోతున్నావు. So when a person does what God's word says, కాబట్టి దేవుని యొక్క వాక్యం ఏం చెప్తుందో ఆ మాటను ఒక వ్యక్తి చేస్తే the person is in the presence of God. ఆ వ్యక్తి దేవుని సన్నిధిలో ఉంటూ ఉన్నాడు. Praise God. దేవునికి స్తోత్రం. Tell me, every day do you get challenged to walk in love? ప్రేమలో నడవడానికి ప్రతిరోజు ఒక షరతు అండి మనకు. Yes. Are there some good people challenging you every day when it comes to love? ప్రేమ విషయానికి వస్తే కొంతమంది మంచి వ్యక్తులు చాలా సవాలు విసురుతారు కదండి. Are your own loved ones giving you good training? మీరు ప్రేమించేటువంటి వారు మంచి తరఫీదు ఇస్తున్నారా? Some of you in the office are saying, God, transfer this person. కొంతమంది ఆఫీస్ లో పనిచేస్తున్నారా, అయ్యా ఈ ట్రాన్స్ఫర్ ఇచ్చి అయ్యా ప్రార్థిస్తున్నారా? Lord, if you are finding it difficult to transfer, kill him. ప్రభు ఒకవేళ నీకు ట్రాన్స్ఫర్ చేయడం కష్టమైతే చంపి పడేసే ప్రభు. But get this person out of my life. కానీ నా జీవితం నుండి వీరిని బయటికి పెట్టించే. Do you know why that person is there? ఎందుకు ఆ వ్యక్తి అక్కడ ఉన్నాడు తెలుసా? To help you to become stronger. నీవు బలముగా మార్చబడటమే ప్రభు ఆయన అక్కడ ఉంచి ఉన్నారు. Now this brother is coming to the gym. ఇప్పుడు చూడండి, బ్రదర్ జిమ్ కి వస్తున్నాడు, And I am the coach there. నేను అక్కడ కోచ్ గా ఉంటున్నాను. If I'm not the coach, how many dumbbells he'll pick up? 10 and go home. నేను ఒకవేళ కోచ్ గా లేకపోతే 10 డంబెల్ మరి అక్కడ పికప్ చేసి వెళ్ళిపోతాను. If I'm the coach there, నేను అక్కడ కోచ్ గా ఉంటే 10 into 10 sets. 10 into 10 ఎంత అండి? Now he will say, ఈయన అంటాడు, అమ్మో నా వల్ల కాదు. but he is forced to do it. కానీ ఆయన బలవంతంగా ఒత్తిడి చేసి చేయాల్సిందే. After 1 month, what will happen to his arms? ఒక నెల తర్వాత ఏమవుతుంది? చేతులకు కండరాలకు ఏమవుతుంది? బలం వస్తుంది. So when he's picking up the dumbbells, will this add more pressure? కాబట్టి ఈ విధంగా డంబెల్స్ ఎత్తుతున్నప్పుడు ఇక్కడ ఒత్తిడి వస్తుందా? More pain? ఇంకా నొప్పి వస్తుందా? Will it grow? అది అధికమవుతుంది, బలంగా మారుతుందా? But if he's holding the dumbbell in the wrong way and doing, will it tear his muscle? కానీ తప్పుడు రీతిగా డంబెల్స్ ఎత్తుతున్నట్లయితే అది ఆ నరాలను చీల్చివేస్తుందా లేదా? In the same way, when somebody puts pressure on you and you walk in love, it will build up your spiritual muscle. When somebody is putting pressure and you hate it, it will tear your spiritual muscle. అదే రీతిగా చూడండి, అక్షరాలు అదే రీతిగా మనపై ఎవరైతే ఒత్తిడి వేస్తున్నారో ఆ సమయంలో మనము ప్రేమలో నడిచినట్లయితే అది మన ఆత్మ కండరాలను పెంచుతుంది. కానీ మనం వేరొక రీతిగా మనం ఆ ప్రేమ లేకుండా వ్యవహరించినాం అనుకోండి, మన ఆత్మీయ జీవితాన్ని చీల్చివేస్తుంది. Touch your neighbor and say, why so much of pain? మీ పక్క వాళ్ళు ముందు చూడండి, ఎందుకు ఇంత నరాలని కండరాలు ఎందుకు చీల్చబడ్డాయి? చూడండి Tear from home? మరి ఇంట్లో చీల్చబడ్డాయా?
అడగండి, పక్కన అడగండి. No, nobody wants to ask. ఎవరు కూడా అడగలేదు చూడండి. And they are saying, my arms only are better. అయ్యో, నా చేతులు కూడా లేదు, నా కండరాలు కూడా చీలిపోయారు అంటున్నారు మీరు. అందుకని అడగడం లేదు పక్కన. Hello, hello. See, this is not to give you guilt. చూడండి, This is to open up and show you where we are standing, and we blame God, we blame the devil, we blame everybody coming against us, but never blame ourselves. చూడండి, మీపై అపరాధ భావం వేయడం కాదు, కానీ మనల్ని మనం ఈ రోజు కనువిప్పు కలిగి మనం ఎక్కడి నుంచో మనం తెలుసుకోవాలి. ఎందుకంటే ఎప్పుడు కూడా మనం వేరే వారిని నింద వేస్తూ సాతాను నింద వేస్తున్నాం, కానీ మనది మనం ఎప్పుడు కూడా నింద వేసుకోము. Hallelujah. హల్లెలూయా. So let's go to the New Testament and learn something. కాబట్టి నూతన నిబంధనను వెళ్ళి మనం ఒక విషయాన్ని నేర్చుకుందాం. Ephesians 3. ఎఫెసీయులకు రాసిన పత్రిక 3వ So అధ్యాయం. who is going to make you prosperous? కాబట్టి ఎవరు నేను అభివృద్ధి చెందిస్తారు? చెప్పండి. God. దేవుడు. God. చెప్పండి. God. దేవుడు. God. దేవుడు. నిన్ను అభివృద్ధి ఎవరు చేస్తారు? Word of God. Word of God will make you prosperous. Word of God will make you prosperous. Or you doing the word of God will make you prosperous. దేవుని వాక్యం నిన్ను అభివృద్ధి చెందిస్తుందా, లేదా నీవు దేవుని వాక్యంలో ఉంటూనే అభివృద్ధి పొందుతావా? If the word of God will make us prosperous, everybody would be prosperous, no? ఒకవేళ కనుక దేవుని యొక్క వాక్యం అనేది అభివృద్ధి పొందింపజేస్తున్నట్లయితే అందరూ కూడా అభివృద్ధి పొందేవారు. The problem is with the seed or with the heart. Heart. మరి ఈ యొక్క విత్తనంలో మరి ప్రాబ్లం ఉందా, గుండెలో సమస్య ఉందా? చెప్పండి. గుండెలో, హృదయంలో సమస్య ఉంది. There is no problem with the seed. చూడండి, విత్తనంలో ఏ సమస్య లేదండి. The seed works for everybody. ఈ యొక్క విత్తనం అందరి కోసం పనిచేస్తుంది, Correction in the heart is very important. కానీ హృదయాన్ని సరి చేసుకోవడం చాలా ప్రాముఖ్యము. Hallelujah. హల్లెలూయా. Thank God the secrets are being opened now. దేవునికి స్తోత్రం. రహస్యాలన్నీ కూడా బట్టబయలవుతున్నాయి. Okay, 3:16, Ephesians 3:16. 3:16 ఎఫెసీయులకు రాసిన పత్రిక 3:16. That he would grant you, according to the riches of his glory, to be strengthened with might by his Spirit in the inner man. మీరు అంతరంగ పురుషుని యందు శక్తి కలిగి ఆయన ఆత్మ వలన బలపరచునట్లుగా క్రీస్తు మీ హృదయంలో విశ్వాసం ద్వారా నివసించినట్లుగాను తన మహత్య ఐశ్వర్యం చొప్పున మీకు దయచేయవలెను. That God would grant each one of us according to the riches. తన మహదైశ్వర్యం చొప్పున దేవుడు మనకు దయచేయవలెను. Riches. ఐశ్వర్యము. Why are you calling Aishwarya? Huh? ఇచ్చేసి తెలిపిస్తాడు ఐశ్వర్యం. ఐశ్వర్యం. Oh, Yeah. I thought suddenly what happened to him here? I suddenly started wondering what happened to him. We are talking about thinking, he went to Aishwarya. Okay. Now when we are praying, in our mind, what is the riches that we are praying for? ఇప్పుడు మనం ప్రార్థన చేస్తున్నప్పుడు మన మనస్సులో ఎటువంటి ఐశ్వర్యం గురించి మనం You ఆలోచిస్తున్నాం. are the only lady talking to me. Yes, tell me. నాతో మాట్లాడేటువంటి స్త్రీ మీరు ఒక్కరే ఉన్నారు, చెప్పండి. ఎటువంటి ఐశ్వర్యం గురించి మనం ఆలోచిస్తున్నాం? Are you giving us some answer? What riches are you looking for? ఎటువంటి ఐశ్వర్యం గురించి మీరు ఆశపడుతున్నారు? Is God rich? దేవుడు ఐశ్వర్యవంతుడా? అయితే ఎటువంటి ఐశ్వర్యం So మీరు what riches ఆశిస్తున్నారు? are you asking God for? ఎటువంటి ఐశ్వర్యం మీరు ఆశపడుతున్నారు? Word of God is God here. What are you asking God? See. Listen. చూడండి, వినండి. This is a very good place to give oral answers, 100 out of 100. But you will come to know whether this person really meant with his answer by looking at the person's lifestyle. చూడండి, ఈ యొక్క స్థలమంతా కూడా మరి బహిరంగంగా బాటంగా జవాబు ఇవ్వడం చాలా బాగుంటుంది, కానీ ఆ యొక్క వ్యక్తి జవాబిస్తున్నప్పుడు ఆ యొక్క వ్యక్తి జీవితాన్ని బట్టి మరి నిజంగా జవాబిస్తున్నాడా, జీవితంలో జవాబు ఉన్నదా మనకు తెలిసిపోతుంది. Now my friend, what riches are you looking for this evening? ఈ సాయంకాల సమయంలో ఎటువంటి ఐశ్వర్యాన్ని నువ్వు ఆశిస్తున్నావు? Tell me. Confidence. No, the one behind. What riches are you looking for?
What riches are you asking God for? So no job, health, money. So you don't ask for money. So when Saint Paul, the apostle, is praying for the church at Ephesians, he's praying that God will grant you the riches. What riches? కాబట్టి పునీత పౌలు గారు మరి ఎఫెసీయులకు రాస్తున్న లేఖలో చెప్తున్నటువంటి మాట ఏంటంటే తన మహదైశ్వర్యము చొప్పున అంటున్నాడు. అయితే మహదైశ్వర్యం అంటే దాని అర్థం ఏంటి? First riches is mercy. అయితే మొట్టమొదటి ఐశ్వర్యము కనికరము. Because without mercy you can't get forgiveness. ఎందుకంటే కనికరం లేకుండా క్షమాపణను పొందలేము. Second is the grace. రెండోదిగా కృప. Praise God. దేవునికి స్తోత్రం. And his power, which is love. మరి మూడోదిగా శక్తి అంటే ఆయన ప్రేమ. Now in our prayers, మన ప్రార్థనలో is it that we look for heavenly riches or earthly riches? మన ప్రార్థనలో మనం పరలోక ఐశ్వర్యాన్ని ఆశిస్తున్నామా లోకపరమైన ఐశ్వర్యాన్ని ఆశిస్తున్నామా? And no oral answer, oral exam answer. Real answer. వాస్తవంగా నిజంగా చెప్పండి. ఏదో మాటలు చెప్పండి. Actually both, but which one more? Honest answer. God said, let us speak honestly. Both same. She's looking for both, but earthly is more. That's why worry both. If there was a heavenly more, there's no question of worry, no? చూడండి, పరలోక ఐశ్వర్యాన్ని మనం ఆశపడితే అసలు ఇబ్బందులే ఉండవు. ఈ లోకపరమైన ఆశల గురించి వెళ్తేనే మనకి ఇబ్బందులు వస్తాయి. So people who look for spiritual riches, కాబట్టి ఎవరైతే ఆత్మీయ ఐశ్వర్యం గురించి ఆశిస్తున్నారో they are in the presence of God. వారు దేవుని సన్నిధిలో ఉంచిన వారు. So when you are spiritually rich, కాబట్టి ఎప్పుడైతే మనం ఆత్మీయంగా ధనికులై ఉంటున్నామో earthly riches will come chasing you. ఈ యొక్క లోకపరమైనటువంటి ఐశ్వర్యము నిన్ను వెతుక్కుంటూ నీ వెనుక వస్తుంది. When you run after earthly riches, కానీ మనము లోక సంబంధమైన ఐశ్వర్యం వెనుక పరిగెత్తినప్పుడు they will come so close to you. అవి ఎంత దగ్గరగా వస్తాయంటే And when you are about to embrace, it's gone. పట్టుకుందామని లోపల వెళ్ళిపోతుందండి. Praise God. దేవునికి That's స్తోత్రం. why you should check your prayers. కాబట్టి మన ప్రార్థనలు మనం గమనిస్తూ ఉండాలి. Our prayers are more about earthly riches or heavenly riches. కాబట్టి మన ప్రార్థన ఎక్కువగా ఈ లోకపరమైన ఐశ్వర్యం గురించి పరలోకం గురించి ఐశ్వర్యం And when you గురించి. are seeking for heavenly riches, your life will be a life of glory. మరి ఎప్పుడైతే మనం పరలోక ఐశ్వర్యాన్ని ఆశిస్తున్నామో మన యొక్క జీవితం పరలోక మహిమ చేత నింపబడుతుంది. What is glory? మహిమ అంటే ఏమిటి? God is invisible. దేవుడు చూడడు. His power is invisible. ఆయన శక్తి His కనిపించదు. presence is invisible. ఆయన సన్నిధి కనిపించదు. But కానీ his works are not invisible. ఆయన యొక్క కార్యములు చూడగలవి కావు. For ఆయన example, చూడగలుగుతాను. for example, a person is blind. ఉదాహరణకి ఒక వ్యక్తి గుడ్డివాడు అనుకోండి. Suddenly he starts screaming, I can see clearly. మరి అకస్మాత్తుగా ఆయన అరుస్తున్నాడు, నేను చూడగలుగుతున్నాను అని. What is that glory? ఆ మహిమ ఏ మహిమ అంటే? Sandhya came and shared how she could not fold her fingers. మరి సంధ్య వచ్చి మరి ఏ విధంగా తన యొక్క చేతులు ఈ విధంగా మత్తలేదో చెప్పి ఉన్నది. She says, I can hold a knife in my hand. కానీ ఇప్పుడు మాత్రం కత్తి కూడా నేను చేతిలో పట్టుకోగలుగుతాను. I can cut the apple. నేను యాపిల్ కూడా కోయగలుగుతున్నాను చెప్తుంది. For her, that work is God's glory. అయితే ఆమె జీవితంలో ఇది కార్యం అనేది దేవుని మహిమ. When I saw on the video on Zoom, she was doing only this much. మరి జూమ్ వీడియోలో నేను చూస్తున్నప్పుడు ఇంత మాత్రమే ఆమె చేయవచ్చింది. Then she came up till this much. దాని తర్వాత మెల్లగా ఇంత వచ్చింది. Then she came up till this much. దాని తర్వాత ఇంతగా చేసింది. And then it got folded completely. దాని తర్వాత సంపూర్ణంగా ఫోల్డ్ చేయగలిగింది. Hallelujah. హల్లెలూయా. What is that? God's glory. అది ఏంటంటే దేవుని మహిమ. Her gums were black. మరి ఆమె యొక్క చిగుళ్ళు కూడా నల్లగా ఉండి ఉన్నాయి. When we began to go and pray, మేము వెళ్ళి ప్రార్థన చేసినప్పుడు she saw blood vessels on her gums. మరి ఆ యొక్క రక్త కణాలు ఆమె యొక్క చిగుళ్ళని చూసింది. And thank God for brother Amal was there. అప్పుడు సోదరుడు అమల్ గారు ఉన్నారు. Amal said to me, brother, you don't understand. బ్రదర్ గారు నీకు అర్థమవడం లేదు. What she just said, what she saw on the screen, మరి ఆమె in స్క్రీన్ the mirror, ఆమె అద్దంలో చూసింది ఏంటంటే is something impossible in medical science. మరి మెడికల్ సైన్స్ లో అసాధ్యమైనది జరిగింది. What she is saying is a very big miracle. ఆమె చెప్పేటువంటి అద్భుతము చూసిన అద్భుతం చాలా పెద్దది. I said, I am not satisfied. నేను అన్నాను, నేను ఇంకా తృప్తి చెందలేదు.
And she was crying at that time. ఆ సమయంలో ఆమె I ఏడుస్తోందండి. said, I am not satisfied. నేను అన్నాను, నేను ఇంకా నాకు తృప్తి God's లేదు. glory is not going to settle there, it's going to go beyond that. నేను చెప్పాను, దేవుని మహిమ అక్కడ ఆగిపోదు, దానికంటే అధికంగా వెళ్తుంది. So I became very stubborn. కాబట్టి నేను గట్టిగా నిలబడ్డానండి. And we began to pray again. మళ్ళీ మేము ప్రార్థన చేయడం And ఆరంభించాం. again. మళ్ళీ ప్రార్థించాను. And next week when she came, she said, look at my gums, they have become big. అప్పుడు మళ్ళీ మరుసటి వారం నా దగ్గరకు వచ్చి చూపిస్తుంది, చూడండి బ్రదర్ గారు, నా యొక్క చిగుళ్ళన్నీ పింక్ గా మారిపోయాయి. Your tooth also have become grey. Only the gums. Praise God. You could not open your jaws as well. Now you can open your jaws. ఆమె నోరు కూడా తెరవలేదు, కానీ చూడండి నోరు కూడా స్పష్టంగా You could not తెరవగలుగుతుంది. put your finger in. You had to use a straw or a spoon to put the food in. Now you can put all the fingers inside. Just yeah, good. చూడండి మరి ఎంతో మృదువుగా ఉన్నటువంటి స్పూన్ ని ఆమె తీసుకోగలుగుతుంది, లేదా స్ట్రా మాత్రమే వాడగలుగుతుంది. కానీ ఇప్పుడు చూడండి మొత్తం 5 వేలు కూడా నోట్లో పెట్టుకోగలుగుతుంది. So God gives you this riches, కాబట్టి దేవుడు ఇటువంటి ఐశ్వర్యాన్ని నీకు ఇస్తాడు. that is riches will bring glory. ఆయన యొక్క ఐశ్వర్యాన్ని మహిమ తీసుకొని వస్తుంది. Now with this riches, ఈ he says, ఐశ్వర్యంతో ఇప్పుడు so that you are strengthened with might. కాబట్టి మనము ఆయన బలముతో, So that you are strengthened with might. ఆయన శక్తితో బలము పొందినట్లుగా, Strengthened for what? దేని కొరకు బలం పొందుతున్నాము? Strengthened to carry out the mission that God has assigned for you. దేవుడు నీ కొరకు దేనినైతే ఉంచినాడో అది చేయడానికి శక్తి. No person sitting here is a mistake. చూడండి ఇక్కడ కూర్చున్నటువంటి ఏ వ్యక్తి కూడా మరి మిస్టేక్ కాదండి. Every person coming down to this planet Earth is sent on a purpose and on an assignment. మరి ఈ యొక్క భూమిలోనికి వచ్చిన ప్రతి ఒక్క వ్యక్తి కూడా ఒక పనితో, ఒక కార్యంతో ఈ భూమిపై పంపించబడ్డాడు. When a person is chasing the riches of this world, అయితే ఈ యొక్క భూలోకంలో ఉన్నటువంటి ఆస్తిని, ఐశ్వర్యాన్ని ఒక వ్యక్తి వెతుకుతున్నప్పుడు he is living the most lowest life. ఆయన ఎంతో దీనమైనటువంటి స్థితిలో And the person who ఉంటున్నాడు. is seeking the riches of heaven, కానీ ఎవరైతే ఉన్నతమైనటువంటి పరలోక ఐశ్వర్యాన్ని ఆశిస్తున్నాడో he is living a life in the supernatural. ఆయన అసాధారణమైనటువంటి జీవితంలో జీవిస్తున్నాడు. So God, with those riches you get strengthened కాబట్టి ఆ యొక్క ఐశ్వర్యంతో నీవు శక్తిని పొందుకుంటావు. with God's might. దేవుని యొక్క కార్యం ఆ విధంగా ఉంటుంది. You get strengthened with God's might. దేవుని యొక్క శక్తి ద్వారా నీ బలంని పొందుతావు. And by His Spirit ఆయన ఆత్మ ద్వారా in the inner man. అంతరంగంలో. Now all these riches, ఇప్పుడు ఈ ఐశ్వర్యం అంతయు, all this strength, ఈ యొక్క శక్తి అంతయు, all this ఈ glory యొక్క మహిమ అంతయు is empowering you to walk with unconditional love. నీవు చెప్పసఖ్యముగా నీ ప్రేమలో నడవడానికి నీకు సహాయపడుతుంది. Has anybody ever seen the heartbeat on the screen when a person is in the hospital? మరి హాస్పిటల్లో ఉన్నప్పుడు ఎవరైనా సరే మరి గుండె ఏ విధంగా కొట్టుకుంటుందో చూసారండి? It goes like this, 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 like this. Huh? And what about if it goes like this? ఒకవేళ ఆ గుండె ఇలా కొట్టుకునేది ఇలా కొట్టిందనుకోండి, ఏం జరుగుతుందండి? God is looking for such people. కాబట్టి అటువంటి ప్రజల కొరకు దేవుడు వెతుకుతున్నాడు. Where your self is there. నీ అనే స్వార్థము మరణించాలి. As long as your self is alive, నీ యొక్క స్వార్థము అనేది జీవించినంత కాలము you will not experience this riches of God's glory. నీవు ఈ దేవుని మహిమైశ్వర్యాన్ని నీవు అనుభవించలేవు. Because every moment your mind will be saying, ఎందుకంటే ఎల్లప్పుడూ నీ మనసు అంటుంది, what about my benefit? నా యొక్క లాభం ఏమిటి? Hallelujah. Hallelujah. See how much of passionate for me, not for you. Yeah. Don't cry. He's crying, give him also. Oh, he got his own water bottle. Selfish. No. You drink from your bottle. I'm not looking at your bottle. For me, this water makes no difference. ఈ నీరు నాకు ఏది తాగినా ఎటువంటి వ్యత్యాసం ఉండదు. Because when we go to Africa, ఎందుకంటే ఆఫ్రికా వెళ్ళినప్పుడు we have to drink water from the stream. మరి అక్కడ పారుతున్న కాలువ నుండి తాగాలని నీళ్ళు. So we are used to that. కాబట్టి నాకు అలవాటు అయిపోయింది. So it makes no difference. కాబట్టి ఎటువంటి వ్యత్యాసం ఉండదు ఏది తాగినా. So it's in the mind. కాబట్టి మనసులో ఉంటుంది Riches of God's glory. దేవుని యొక్క మహిమ ఐశ్వర్యం, దేవుని యొక్క When we ఐశ్వర్యం. have bath, we don't have bath in the morning.
మరి మేము స్నానం చేసుకున్నప్పుడు పొద్దున స్నానం చేసుకోము. No, in Africa, not here. ఆఫ్రికాలో Other Christian coming and meeting and praise the Lord, brother. That's why I said, I'm looking at my uncle. Okay. The reason we don't have bath in the morning is మరి ఉదయకాలం ఎందుకు మరి పెళ్లి స్నానం చేసుకోమంటే something you said, they're not even stopping it now. They're imagining. Marriage is not Okay, that doesn't matter. Praise God. So what happens is we have to go quite a long distance, about 2-3 kilometers. అయితే ఒక 2-3 కిలోమీటర్ల దగ్గర వెళ్తుండాలి. And we got to go into the stream down. అయితే మరి ఒక కాలువలో మేము వెళ్ళాలి. हमारे इधर बड़ा नल्ला बोलते हैं ना, नल्ला. हाँ, नाला. वैसा पानी आता है. అయితే నాలలో ప్రవహిస్తున్నట్టుగా మరి నీళ్లు ప్రవహిస్తుంటాయి. और 20 लीटर का गैलन रहता है. 20 లీటర్ల క్యాన్లో అంత నీళ్లు ఉంటాయండి. वो उसमें ऐसा डुबा के लेने का पानी. అయితే ఇలా ముంచుకొని నీరు తీసుకోవాలి. और जब नहाते तभी मालूम नहीं क्या आता है. When you are having bath, you don't know what is in the water, no. అయితే మరి స్నానం Sometimes చేస్తున్నప్పుడు some insect comes. So when you are having bath at night, there is no light. So in the dark, what is there? Nothing is seen. అయితే మరి రాత్రికాల సమయంలో ఉదయకాల సమయంలో ఎందుకు మరి ఈ యొక్క స్నానం చేసుకోవాలంటే మరి ఆ యొక్క నీరు పోసుకున్నప్పుడు ఆ వెలుగు ఉండదు, చీకటి ఉంటుంది కాబట్టి ఏ పురుగులు పాకుతాయో తెలియదు. So no problem. కాబట్టి ఏ సమస్య ఉండదు. But the water is good. కానీ నీళ్ళు మాత్రం బాగుంటాయి. It is not water from the sewage. Very clean water. అది చాలా మంచి శుద్ధమైనటువంటి జలం అండి. Hallelujah. హల్లెలూయా. Because it rains for I think 9 months it rains. ఎందుకంటే అక్కడ మరి 9 నెలల అన్నట్టుగా వర్షం పడుతూ ఉంటుంది. Praise God. దేవునికి స్తోత్రం. So you get used to all that. కాబట్టి ఇవన్నీ కూడా మనం అలవాటైపోతుందండి. They are looking at me whether I had bath today or not. ఈ రోజు ఇన్ని మాటలు మాట్లాడుతూ ఈ రోజు స్నానం చేసుకున్నాడా లేదా అని అనుకుంటున్నారు కదా మీరు. Praise God. Are you understanding? చెప్పేది అర్థమవుతుందా? So when you run after the riches of God, కాబట్టి మనం ఎప్పుడైతే దేవుని యొక్క ఐశ్వర్యం వెనుక పరిగెడుతున్నామో and when you get up in the morning and you go for the service, మరి ఉదయంలో లేచి మనం సేవకు వెళ్తున్నప్పుడు and you see a crowd of 20 and 25,000, 20-25,000 జన సమూహం చూసినప్పుడు now do you think about the water you drank? మరి ఏ నీళ్లు తాగావో దాని గురించి ఆలోచిస్తావా? Do you think about the water you had bath? మరి ఏ నీళ్ళతో నువ్వు స్నానం చేసుకున్నావో మరి ఆ నీళ్ళ గురించి And so ఆలోచిస్తావా? many souls are going to be transferred into the kingdom of God. అనేక ఆత్మలు మరి దేవుని యొక్క రాజ్యంలో పుట్టబోతున్నాయి. Now are you enjoying every moment there? మీరు మరి ఇప్పుడు అక్కడ ఉన్న ప్రతి స్థలంలో కూడా నువ్వు ఆనందిస్తున్నావా? That is what he's saying. అదే అంటున్నాడండి. That you be filled with the riches of God's glory. ఆయన దేవుని మహిమ యొక్క ఐశ్వర్యం చేత నింపబడాలి. The earthly treasure is corrupted. ఈ యొక్క లోకపరమైనటువంటి ఈ యొక్క ఐశ్వర్యము మాలిన్యమవుతుంది. I tell you, there's a person here, ఒక వ్యక్తి ఉన్నాడు, ఆయన పేరు మే అనుకోండి. cheating everybody, అందరిని మోసగిస్తున్నాడు, collected all the money, అందరి దగ్గర డబ్బులు పోగు చేసుకున్నాడు. and his time has come to die. అయితే ఆయన చనిపోయే సమయం ఆసన్నమైంది. He has deposited the money here, there. ఆయన యొక్క డబ్బులు అక్కడక్కడ అన్ని డిపాజిట్ చేశారు. Now when he's dying, is he taking the money and going? అయితే ఇప్పుడు చనిపోతారు, ఆ డబ్బంతా తీసుకొని వెళ్తున్నాడా? Another B is there. ఇంకొక బి ఉన్నాడండి. He is not interested in the riches of this world. మరి ఈ లోకపరమైన ఐశ్వర్యం ఆయనకి ఇష్టమే లేదు. Day and night is running with the riches of heaven. దివారాత్రంలో ఆయన పరలోక ఐశ్వర్యంతోనే And జీవిస్తున్నాడు. he has also got a lot of souls that he has won across the world. మరి ప్రపంచమంతా కూడా ఆయన అనేకమైనటువంటి మరి ఆత్మలను సంపాదించాడు. And his turn has come to die. ఇప్పుడు ఆయన చనిపోయే సమయం He is ఆసన్నమైంది. excited. ఆయన ఎంతో I'm going to ఆశ్చర్యపోతున్నాడు. meet my master. నేను నా యజమానిని కలుసుకోబోతున్నాను. But when he is going, కానీ వెళ్తున్నప్పుడు is he taking the treasures that he found, the lost souls, to heaven? మరి ఎన్ని ఆత్మలైతే మరి నాశనం అయిపోయినాయో మరి అవన్నీ కూడా సంపాదించాడు, వాటన్నింటిని కూడా పోగు చేసుకొని వెళ్తున్నాడు పరలోకానికి. చెప్పండి. So what riches are you seeking for? కాబట్టి ఈ రోజు మనము ఎటువంటి ఐశ్వర్యాన్ని మనం కోరుతున్నాము? Yesterday I was in Mysore. నేను నిన్నటి దినం మైసూర్లో ఉన్నాను. Today I am here. నేను ఇక్కడ ఈ రోజు ఉన్నాను.
Saturday I'll finish. మరి శనివారం ముగిస్తాను. Sunday you'll see me in Pune. సండే ఆదివారం నేను పూణేలో చూస్తాను. Thursday you'll see me here again. మళ్ళీ గురువారం మళ్ళీ నేను ఇక్కడ చూస్తాను. Wednesday you'll see me in Pune. బుధవారం పూణేలో చూస్తాను. So when do you travel? కాబట్టి ఎప్పుడు నేను ప్రయాణం చేస్తాను? Then you are sleeping. నేను నిద్రపోయినప్పుడు. Why do you do that? నేను ఎందుకు అలా చేస్తాను? Because I have found a treasure. ఎందుకంటే నేను నిధిని And this కనుగొన్నాను. treasure is not corruptible. ఈ యొక్క నిధి ఏమాత్రం మాలిన్యం కాదు. This treasure gives you amazing, amazing peace, amazing joy, amazing happiness. చెప్ప సత్యం కానటువంటి ఊహకు అందనటువంటి సంతోషాన్ని, సమాధానాన్ని, ఆనందాన్ని కలుగజేస్తుంది. Now I can say without a doubt, taste and see that the Lord is good. ఇప్పుడైతే ఎటువంటి అనుమానం లేకుండా చెప్పే మాట ఏంటంటే మరి యెహోవా ఉత్తముడని రుచి చూచి తెలుసుకోండి. And this strength that you get, the word of God says, you get this strength in the inner man by the power of the Holy Spirit. కాబట్టి ఈ యొక్క అంతరంగంలో ఉన్నటువంటి శక్తి మనకు ఎలా లభిస్తుందండి? పరిశుద్ధాత్మని ద్వారా. Praise God. దేవునికి స్తోత్రం. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. They are my friends. They will never say no. Sure no? No. I have to submit to you, no? Hey, listen. Listen. I'm going to ask you a question. మీ అందరికి ఒక ప్రశ్న అడగబోతున్నా. This time whether you listen or not doesn't matter. You say yes. ఇప్పుడు మీరు ఇష్టం ఉన్నా లేకపోయినా సరే అని చెప్పండి. Even if you don't listen, no problem. The answer should be Yes. say that again. Yes. Say that again. మీరు వినకపోయినా కానీ సరే అని చెప్పండి. సరేనా? Can I continue? Yes. కొనసాగించొచ్చా? Oh, you don't have to tell that. What? Even if you didn't get to say that, we'll say yes. Praise God. No, that watch is 1 hour fast. ఆ గడియారం గంట ముందు పోతుందండి. Hallelujah. హల్లెలూయా. You know one thing. Forget. I'll tell you one thing. ఒక మాట The చెప్తాను. day you realize the difference between the riches of this world and the riches of heaven, your whole life will change. When God called me for the full time, okay, at that time I was doing good business. I was doing good export. But when God called me, that night I made a decision and I said, God, tomorrow morning I'll go and close down my factory. And the next morning I closed down the factory and I went after the Lord. So now somebody will say, you closed the factory which was giving you money? Yes, but I started a new factory which is giving me souls. చూడండి, ఎప్పుడైతే ప్రభు నన్ను పిలిచినాడో మరి నన్ను పిలిచిన ఆ రాత్రి నేను యొక్క మరి ఎక్స్పోర్ట్ వ్యాపారం కలిగినాను. ఆ రాత్రి నా ఫ్యాక్టరీ అంతా కూడా మోసించాను. మరుసటి ఉదయాన్నే నేను మరి పరలోకంలో మరి దేవుని ఆత్మను పట్టినటువంటి ఫ్యాక్టరీని తెరిచానండి. Okay. That Christ may dwell in your heart by faith. That Christ may dwell in your hearts by faith, that you be rooted and grounded in love. క్రీస్తు మీ హృదయంలో విశ్వాసము ద్వారా నివసించినట్లుగాను తన మహిమైశ్వర్యం చొప్పున 18 వచనం మీరు దేవుని సంపూర్ణత యందు పరిపూర్ణులన్నట్లు ప్రేమ యందు వేరు పారి స్థిరపడండి. Now listen very carefully, okay? జాగ్రత్తగా వినండి. When you are seeking for the riches of heaven, నీవు ఎప్పుడైతే పరలోక ఐశ్వర్యం ఆశిస్తున్నావో, are you in the presence of God? నీవు దేవుని సన్నిధిలో ఉన్నావా? Yes. Now let's ask a question. ఒక ప్రశ్న అడుగుతానండి. Did Jesus come to this earth in flesh and blood? యేసు ప్రభు ఈ లోకానికి రక్త మాంసంలో వచ్చారా? Did he come as man? ఆయన పురుషునిగా వచ్చారా? Did he also have desires? ఆయనకు ఆశలు ఉన్నాయా? Yes. అవును, ఉన్నాయి. He did not have desires? ఆశలు ఏం ఆశలు లేవండి? ఉన్నాయి. But did he give himself into any temptation? కానీ ఆయన ఏదైనా శోధనలో నీకు పడిపోయాడా? No. Okay. Did he live his life for himself? ఆయన తన కొరకు అన్నట్టుగా తన జీవితాన్ని జీవించాడా? Did he live his life for his father? తన తండ్రి కొరకు తన జీవితాన్ని జీవించాడా? Are you a man and a woman? Man or woman? Yes. Do you have desires? నీవు స్త్రీ పురుషువా? అవును. నీకు ఆశలు ఉన్నాయా? అవును. Do you live your life for yourself నీ కొరకు నీవు జీవిస్తావా? or for God? దేవుని కొరకు జీవిస్తారా? నీ కొరకు నేను జీవిస్తాను. చెప్పండి. So when Jesus lived his
life, did he live his life for his own benefit? కాబట్టి యేసు ప్రభు తన జీవితాన్ని ఈ లోకంలో జీవించినప్పుడు తన కొరకన్నట్టుగా ఆయన జీవించాడా? You live your life for whose benefit? నీవు ఎవరి కొరకు నీ యొక్క జీవితం జీవిస్తున్నావు? So every day, are you looking at what is my benefit? అయితే ప్రతిరోజు నాకు ఈ రోజు ఏ లాభం వస్తుంది అని ఆశపడుతున్నావా? I'll be healed. Now should I tell them the secret? Should I tell them? For this whole session, she promised me 1 lakh rupees. చూడండి, ఈ రహస్యం ఏంటంటే ఈ సాంగ్ని నడిపించడానికి సోదరి గారు నాకు ₹1,00,000 ఇస్తున్నారు. So why should I not come? కాబట్టి ఎందుకు రావద్దు చెప్పండి. And the next week I'm coming, that is 2 lakhs because it's a living. మరి వచ్చే వారం ఉన్నటువంటి సాంగ్యం అది రెసిడెన్షియల్ కాబట్టి ₹2,00,000 ఇస్తున్నారు. He is talking, he is getting 75, he is not telling that. నేను చెప్పిన విషయం ఏంటంటే నాకు 75,000 ఇస్తున్నారండి. Next week he is getting nothing because there is no translation. మరి వచ్చే వారం ట్రాన్స్లేషన్ లేదు కాబట్టి ఏం ఇవ్వడం లేదు. Praise God. దేవునికి స్తోత్రం. Now what, in other words, okay, let me put it this way. Has God given everybody 24 hours? దేవుడు అందరికి 24 గంటలు ఇచ్చారండి. Is that your currency? అది మీ కరెన్సీ అండి. Can you store that currency? ఆ కరెన్సీని దాచిపెట్టుకోగలరా? Can you put it in the fixed deposit? మీరు ఫిక్స్డ్ డిపాజిట్ లో దాన్ని వేయగలరా? Do you need to spend it? దాన్ని వెచ్చించగలరా? Is it carried forward for the next day? మరుసటి దినం దాన్ని వెచ్చించుకోగలరా? Do you know what is the best gift that God has given you? చూడండి, దేవుడు నీకు ఇచ్చేటువంటి అతి శ్రేష్టమైన వరం ఏంటో తెలుసా? Time is your currency. నీకున్నటువంటి ఆ యొక్క కరెన్సీ ఆ యొక్క సమయం అండి. You must ask the question. నీ ఒక ప్రశ్న అడుక్కోవాలి. Am I using this currency called time to chase the riches of heaven? మరి ఈ యొక్క కరెన్సీ యొక్క సమయం అనేటువంటి కరెన్సీని పరలోక ఐశ్వర్యాన్ని పొందడానికి నేను వెచ్చిస్తున్నానా? Or am I wasting this currency called time for my own selfish ambition? లేదా నా సొంత ఆశల కొరకు సొంత ఆశ నెరవేర్చుకోవడానికి నా యొక్క సమయాన్ని అంతా వెచ్చిస్తున్నానా? Where? ఎక్కడ వెచ్చిస్తున్నాను? Come on. చెప్పండి. And that is what he says, when you are strengthened in your inner mind, in your inner being, by the Spirit of God, Christ dwells in you. కాబట్టి మన అంతరంగ పురుషుని దేవుని ఆత్మ ద్వారా మనం శక్తితో నింపుకున్నప్పుడు క్రీస్తు మన యందు నివసిస్తున్నారు. And Christ dwelling in you is by faith, not by your senses. అయితే క్రీస్తు మన యందు విశ్వాసము ద్వారానే కానీ మన యొక్క క్రియల ద్వారా కాదు. Now all this that he is talking about కాబట్టి ఇక్కడ ఆయన మాట్లాడే మాటలన్నీ ఏంటంటే should lead you to love. ఇవన్నీ కూడా మనల్ని ఎక్కడికి నడిపించాలంటే ప్రేమలోనికి. Should lead you to love. ప్రేమలోనికి నడిపించాలి. I always look around for examples. Is the background very nice, Maroon? వెనకాల మెరూన్ కలర్ లో బ్యాక్గ్రౌండ్ చాలా బాగుంది కదండి. That also they must say. చెప్పడం లేదు. Is it just a cloth or is it a curtain hanging on a rod? అది కేవలం ఒక బట్టన లేదా మరి ఆ యొక్క రాడ్ పైన ఉన్నటువంటి కర్టెన్. See, we men have got a wardrobe, okay? Brother, you got a wardrobe at home. Yes. We men have got a wardrobe. Let me give you the men's wardrobe. కాబట్టి చూడండి, మరి పురుషుల యొక్క వార్డ్రోబ్ ఎలా ఉంటుందో చెప్తాను. In the men's wardrobe, on every hanger there will be 5 shirts and 3 pants. కాబట్టి ఈ యొక్క పురుషుల యొక్క వార్డ్రోబ్ లో మరి ప్రతి హ్యాంగర్ కి 5 షర్టులు 3 ప్యాంట్లు That ఉంటాయి. hanger also goes bending like this. హ్యాంగర్ కూడా ఇలా అయిపోతుందండి. And then that hanger goes on the main rod. మరి ఆ యొక్క హ్యాంగర్ వెళ్ళి మెయిన్ రాడ్ మీద పడుతుంది. Imagine 20 hangers on that rod. చూడండి, ఆ యొక్క రాడ్ కి 20 హ్యాంగర్. By now the rod is already bent like this. ఇప్పటికే ఆ యొక్క రాడ్ ఇలా బెండ్ అయిపోయిందండి. But you look at the ladies' wardrobe. కానీ ఈ యొక్క స్త్రీల వార్డ్రోబ్ చూడండి, They are all systematic. వాళ్ళు ఎంతో సిస్టమేటిక్ గా I ఉంటారు. spoke about the men, he got up and left. చూడండి, పురుషుల But వార్డ్రోబ్ look గురించి at the lady, మాట్లాడిన look at the lady, look at the lady. She said yes, but you're saying it's right, brother. Look at the ladies' wardrobe. 1 sari, 1 hanger. కాబట్టి చూడండి, ఆ యొక్క స్త్రీల వార్డ్రోబ్ చూడండి, ఒక చీరనే ఉంటుందండి అక్కడ. Not more than 10 hangers on one rod. మరి ఒక్క రాడ్ లో మరి 10 హ్యాంగర్లు వేలాడమండి. And our wardrobe, that rod becomes so much heavy, it falls. చూడండి, ఆ యొక్క రాడ్ కూడా మెల్లగా ఎంత బరువెక్కిపోతుందంటే అది కూడా ఇలా ఇదైపోయి అది కూడా పడిపోతుంది. Then the wife comes to the husband's rescue. అయితే మళ్ళీ ఆ యొక్క భార్య మరి భర్తను రక్షించడానికి వస్తుంది. Don't worry about that. Let's pray.
దాని బాధలకు ప్రార్థన చేస్తాం. We'll pray for the rod to be fixed. మనం రాడు ఎక్కువ మంచి జరగాలని ప్రార్థన చేసుకుందాం. Will the rod get fixed? ఎలా రాడు ఫిక్స్ అవుతుందని చెప్పండి. Every time you open the wardrobe, నువ్వు ఎప్పుడైతే వాటర్ తెరుస్తున్నావో, all you ladies స్త్రీలందరూ కూడా overloading with your hangers, నీ హ్యాంగర్ అన్ని కూడా బరువెక్కిపోయి overloading clothes on the hanger. ఆ యొక్క హ్యాంగర్లపై బట్టలు ఉంటున్నట్టు Just look at the condition of that rod. Poor fellow. చూడండి. ఆ యొక్క రాడు పాపం చూడండి ఎలా ఆగిపోతుందో. That rod is a rod of love. ఆ యొక్క రాడ్ ఏం రాడ్ అంటే ప్రేమ. That is why, you know, for the gents wardrobe, they put one end at one end. For the lady, they put one over here, one there, one there. Two support in between. కాబట్టి చూడండి, మరి ఒక ఈ యొక్క పురుషుల రాడ్ మరి And brother said, brother, preach now, preach your preaching. 50 సంవత్సరాలు ఇంకా చెప్పచ్చు ఇంకా ఎక్కువ చెప్పాలంటున్నారు ఆయన. అయితే పురుషుల వాటర్ ఏముంటుందంటే అక్కడ ఒక రాడ్ ఇక్కడ ఒకటి తగ్గేసుకోవడం. కానీ స్త్రీల రాడ్ తగ్గేసుకోవడానికి అక్కడ 2, మధ్యలో 2, మళ్ళీ ఇక్కడ 2 ఉంటాయి. పద్దలు దో. పక్కన 2 అండి ప్రతి. Hallelujah. హల్లెలూయా. My wife is there, no? I got 2 daughters also. Praise God. Okay. Now, on that rod comes the faith, the healing, the deliverance, the protection, the prosperity. All these are hangers. They all stay strong on the main rod called love. కాబట్టి చూడండి, ఈ యొక్క రాడ్ అనే దానిపై ఎన్నో హ్యాంగర్లు ఉంటున్నాయి. ఆ హ్యాంగర్లు ఏంటంటే విశ్వాసము, సమాధానము, దేవుని యొక్క కాపుదల, దేవుని యొక్క స్వస్థత, విడుదల. ఇవన్నీ కూడా ఒక్క రాడ్ పైన మాత్రమే అన్ని కూడా వేలాడబడుతున్నాయి. ఆ రాడ్ ఏంటి? ప్రేమ. So when Christ dwells in us, in our heart, by faith, that we be rooted and grounded in love. కాబట్టి విశ్వాసము ద్వారా క్రీస్తు మన హృదయములలో నివసిస్తున్నారు. ఎందుకంటే ఆయన మనం ప్రేమతో ఉంటున్నాం కాబట్టి. Hyderabad is a hot place or my Hot. Chennai is a Better than Chennai is very humid. but still hot. Yeah, hot. A mango tree was talking to the owner. మరి ఒక మామిడి చెట్టు మరి తన యజమానితో ఈ విధంగా మాట్లాడుతుంది. I am 10 years in the hot sun. 10 సంవత్సరాలు ఎండలో నేను ఉంటున్నాను. I gave you mangoes. నేను ఈ మామిడి పండు ఇచ్చాను. You have no mercy on me. నీ మాత్రం ఏమాత్రం కనికరం చూపలేదు. Rainy season, you did not even give me a raincoat. మరి ఆ యొక్క వర్షాకాలంలో రెయిన్ కోట్ కూడా నాకు ఇవ్వలేదు. And during winter, no sweater. మరి వింటర్ సమయంలో స్వెటర్ కూడా నాకు But ధరించలేదు. stretching your neck all the time for the mango. కానీ ఎప్పుడు కూడా మెడలెత్తుకొని మామిడి పండు కోసం ఆశిస్తున్నా. So there was a conversation. కాబట్టి ఈ విధంగా సంభాషణ జరిగింది. The next day morning, when the owner got up, కాబట్టి మరుసటి దినము వారి యజమానుడు he లేచినప్పుడు saw that the tree was shifted from that place to the neighbor's compound. మరి ఆ యొక్క చెట్టు వెళ్ళిపోయి ఆయన ఇంట్లో నుండి వేరే వాళ్ళ పక్కింటి కంపంలో కూర్చుందండి వేరే చెట్టు. I like the expression you did. ఇలా సాధారణంగా సాధారణ అంటుంది సిస్టర్ గారు. I like that. నాకు ఇష్టం లేదా But she's saying అని అంటుంది. it is impossible that the tree will go from this compound to that అది compound. అసాధ్యం. ఎందుకంటే ఆ యొక్క కంపౌండ్ నుండి చెట్టు వేసి ఇక్కడ That tree is teaching us humans కాబట్టి ఆ యొక్క చెట్టు మనకు బోధిస్తుందండి. winter, మరి చలికాలం, rainy season, వర్షకాలం, summer season, ఎండాకాలం, even the dog coming up, మరి కుక్క కూడా వస్తుంది. but still it doesn't move his place. అయినప్పటికీ దాని యొక్క స్థలం అది కదల్చబడదండి. What about us? మనం ఏం చేస్తామండి? Created in the likeness and image of దేవుని God. యొక్క సృష్టిలో రూపించబడి మనం ఏం చేస్తాము? Little pressure, కొంచెం ఒత్తిడి రాగానే change. మారిపోతాం. Are we rooted and grounded in love? మనం దేవుని ప్రేమలో కట్టబడి నిర్మించబడి ఉన్నామా? And that is the challenge for today. అది ఈ రోజు మనకు ఒక సవాలుగా ఉంటుంది. So when a person is grounded and rooted in love, he is in the presence of God. కాబట్టి ఎప్పుడైతే ఒక వ్యక్తి ప్రేమయందు మరి మరి లోతుగా వేరుపారి ఉంటున్నాడో ఆయన ప్రేమయందు నిలిచి ఉంటున్నాడు. Hallelujah. హల్లెలూయా. Anybody needing any healings? ఎవరికైనా ఏదైనా స్వస్థత అవసరం My అంటే sister in blue, you lifted your hand so quickly. Come here. అంటే సారీ. Come here now. ఎవరికైనా స్వస్థత అవసరం అంటే ముందుకు Come here in blue. You know that I'm talking to you. I did not even complete the sentence. She lifted her hand up. Come. You are in blue only, no? Which color is it? Green or red? Mine is just red. Blue. Yes. Tell me, what's the problem? Huh?
Please tell me. Okay, we'll fix it up. Okay, here is a sister who has gone for laser and she has been operated for a right eye and she has still not got a clear vision. She is having a foggy vision and she believes for a healing. ఇక్కడ నిలిచినటువంటి ఒక సోదరి మరి లేజర్ వెళ్ళి ఉన్నారు, అయినప్పటికీ ఇంకా మరి కుడి కన్ను సరిగా కనిపించడం లేదని చెప్తున్నారు. So we learn today that when you are in the presence of God, God calls you prosperous and makes your way, and you are able to make your way prosperous and have great success. కాబట్టి ఈ రోజు మన వాక్యంలో వినేటువంటి విషయం ఏంటంటే మనం ఎప్పుడైతే దేవుని యొక్క వాక్యాన్ని ధ్యానిస్తున్నామో మరి ఆ యొక్క వాక్యం అనేది మన విజయంలోనికి మరి అభివృద్ధిలోనికి నడిపిస్తుందని విన్నాం. And the word of God in Ephesians said that God may grant us the riches of His glory. అదే రీతిగా మరి దేవుని యొక్క వాక్యంలో మనము విన్నది ఏంటంటే దేవుడు మనకు మహిమైశ్వర్యం ఇస్తాడు. So through Jesus are we anointed to heal the sick? కాబట్టి యేసు ప్రభు ద్వారా రోగులను స్వస్థపరచుటకు మనం అభిషేకం పొందినామా లేదా? Yes. I want you to study this scripture every day, okay? John 14:12. It says, those who believe in Jesus will not only do the things that Jesus did, but even greater things than that. కాబట్టి దేవుని యొక్క వాక్యం ఏమంటుందంటే యోహాను సువార్త 14:12 ప్రతిరోజు మీరు ధ్యానించండి. నా యందు నమ్మిక ఉంచిన వాడు నాకంటే అధికమైనటువంటి అద్భుతాలు చేస్తారు. Because Jesus has said, I'm going to my Father. ఎందుకంటే నేను నా తండ్రి దగ్గరికి వెళ్తున్నాను. Has Jesus gone to the Father? తండ్రి దగ్గరికి యేసు ప్రభు వెళ్ళి ఉన్నారా? Has He sent the Holy Spirit for us? మన కొరకు ఆయన తన పరిశుద్ధాత్మని పంపించారా? And has the Holy Spirit already come upon us? పరిశుద్ధాత్ముడు ఇప్పటికే మన మీదకి వచ్చారా? And is the Holy Spirit living in us? మన యందు పరిశుద్ధాత్ముడు నివసిస్తున్నారా? And again in Mark 16:20, మార్కు సువార్త 16:20 the Bible says, బైబిల్ అంటుంది the disciples went everywhere శిష్యులు అంతటా కూడా సంచరించి ఉన్నారు, and preached everywhere. అంతటా కూడా ప్రసంగించి ఉన్నారు. The disciples went out ఇప్పుడు మరి శిష్యులు బయటికి వెళ్ళి ఉన్నారు, and preached everywhere. ప్రతి స్థలంలో కూడా And the Lord was with them, దేవుడు వారితో ఉన్నారు, working with them వారితో పని చేస్తున్నారు. and confirming the word that was preached ఏదైతే వాక్యం చెప్తున్నారో ఆ యొక్క వాక్యాన్ని మరి ఆ యొక్క సూచన ద్వారా మరి with accompanying signs and wonders. అద్భుతాలు సూచన క్రియలు జరిగించి ఉన్నారు. Imagine if the disciples had not gone out, చూడండి, ఒకవేళ కనుక శిష్యులు బయటికి they వెళ్ళినట్లయితే would not have been able to preach. వారు ఏమాత్రం ప్రసంగించలేకపోయేవారు. And if they don't preach, వారు ప్రసంగించినట్లయితే Holy Spirit is without a job. పరిశుద్ధాత్ముడు పని లేకుండా ఉండేవారు. So who is waiting for whom? కాబట్టి ఎవరి కొరకు వేచి ఉన్నారు? You are waiting for Holy Spirit, or Holy Spirit is waiting for you? పరిశుద్ధాత్ముడు నీ కొరకు వేచి ఉన్నారా? నీవు పరిశుద్ధాత్మ కొరకు వేచి ఉన్నావా? डेविड क्या हुआ, घोटाला हो गया? ये लास्ट लाइन थोड़ा सा कॉम्प्लिकेटेड हो गया. So Can you repeat it? you read it. Mark 16:20. मेरे को चेहरे पे मालूम पड़ा सब घोटाला हो गया है. हाँ, लास्ट लाइन थोड़ा सा. They went out వారు and preached బయలుదేరి everywhere. వాక్యం అంతటా ప్రకటించి ప్రభువు వారికి సహకారుడై ఉండి వెనువెంట జరుగుచు వచ్చిన సూచన క్రియల వలన వాక్యము స్థిరపరచుచుండెను. जोर से पढ़ना. हाँ. And they went forth and preached everywhere, They went forth and preached everywhere. the Lord working with them. Pause. If they had not gone and preached everywhere, was the Lord going to work with them? No. So who is waiting for whom? Holy Spirit is waiting for me, or I am supposed to wait for the Holy Spirit? So from morning what are we doing? Preaching the word. So the Holy Spirit who is with us is now going to do what? He is working with us. And how is he going to work with us? With sign and By wonder. confirming the message that was preached with accompanying signs and wonders. Praise the Lord. So am I going to sweat for this healing, or the Holy Spirit's job is to confirm the word? Holy Spirit. Praise the Lord. Are you ready? Yes. Are you ready? So just put your hand on the right hand. It's okay, no? Put your on the right eye. Can you take off that mask? Yeah. You look pretty without the mask. Yeah. Yeah.
Heavenly Father, listen, say that. Heavenly Father, Heavenly Father, I thank you, I praise you I thank you and I praise you by the power and authority that you have given me. by the power and the authority that you have given me. I take authority over the spirit of infirmity, I take authority over this spirit of infirmity, this sickness. this sickness. In the name of In Jesus, the name of Jesus, I bind you, I bind you, I curse you, I curse you, I cast you out of this body. I cast you out of this body. Get out of her body right now Get out of our body right now. in the name of In the Jesus. name of Jesus, I thank you, Lord, I thank you, Lord. the spirit of infirmity Spirit of infirmity that was blocking a healing, that was blocking and healing, causing the sickness, causing this sickness, is completely uprooted is completely uprooted. in the name of In the Jesus. name of Jesus, I thank you, Lord, I thank you, Lord. and I speak to the lens, And I speak to the lens, the laser laser that has caused damage. that has caused damage. Lord, Lord, let it be completely nullified let it be completely nullified and recreated, and recreated. vision Vision be restored. be restored. Whatever was gone wrong Whatever was gone wrong has to be set right. has to be set right. Right now, Right now, in the name of in Jesus. the name of Jesus, I thank you, Lord, thank you, Lord, for you have set us free. for your set us free. Eyes Eyes be opened be opened. in the name of In Jesus. the name of Jesus, That fogginess be gone forgiveness be gone and vision be restored. and vision be restored. Right now. Right now, I said right now, I say right now, in the name of Jesus. in the name of Jesus, Thank you, Holy Spirit, for confirming the word confirming the word, with accompanying signs and wonders. covering signs and wonders. Thank you, Lord, Thank you, Lord, for opening eyes in Jesus' name. Now you can see. Close the left eye and see. I did not tell you to wink. Black spots. Blood vessel. Some blood vessel is there. Rest everything is okay. Okay, just put it again. Lord Jesus, whatever is erupted whatever is erupted and blocking our vision, and blocking the vision, I speak to you. I speak to you, Be cleared up, be cleared up, completely cleared up, completely cleared up, so that she can see no more. so that she can see No more blood clot. no more blood clot. It is completely gone, It's completely gone. washed in the blood of Jesus. Blood of Jesus. Amen. Amen. Now, very light. One more. Listen, is it okay? Why not? I hope you are not annoyed with me. Yes. Lord Jesus, I thank you that the words that we are speaking, The words that you're speaking, Holy Spirit, Holy Spirit, you are working with us you're working with us, and you are confirming the message and you are confirming the message that is preached that is preached with accompanying signs and with wonders. accompanying signs and wonders. I thank you, Lord. Thank you, Lord. It's completely clear It's completely clear. in Jesus' name. Completely clear in Jesus' name. Finish. Yeah, now you close your eyes and say, thank you, Jesus. I receive a complete clearance. My eyes are clear completely. My eyes are clear completely. Good. Praise the Lord. But the problem is, సమస్య ఏంటంటే when God works miracles without any dramatic actions, మరి ఎటువంటి పెద్ద మరి ఆడంబరం లేకుండా దేవుడు అద్భుతాలను జరిగిస్తున్నప్పుడు people find it difficult to believe that's how it works. మరి ప్రజలు నమ్మడానికి చాలా ఇబ్బంది పడతారు అవునండి. That's why everybody is looking and saying, okay, that's true. నిజంగా జరిగిపోయింది అద్భుతం అన్నట్టుగా మనం ఒక పెట్టుకున్నాం. Okay. They keep coming. Oh, the marks are there. Okay. Okay. Heavenly Father, I thank you. Lord, the Bible says in Revelation 12:10 that we overcome the enemy by the blood of the Lamb and by the word of our testimony. Father, I speak in the name of Jesus. Every spirit of infirmity that is causing itching in his body,
causing sickness and disease, and causing blisters in his hands. In the name of Jesus, I curse you. I cast you out of this body, and I command this body be completely healed. Completely healed. Lord, as your precious blood goes through the skin, your precious blood has destroyed all this itching and has restored his skin completely. In the glorious and mighty name of Jesus. Thank you, Lord, for this supernatural breakthrough. In Jesus' mighty name. Amen. So please come and tell us tomorrow you're coming. Tomorrow you're coming. Yeah, you will come and tomorrow then you will say, tonight I had a good sleep without any itching. Okay, thank you. We will pray for everybody together. కలిసి ఏకంగా అందరి కోసం కూడా ప్రార్థన How many చేయాలి. of you need some healing? Can you please stand up? ఎంతమందికి స్వస్థత Stand కావాలో up in the చేయగలరు? place where you are. మీరు ఎక్కడ ఉన్నారో అక్కడే లేచి నిలబడండి. No, you did not get it. You did not get it. It's there, it's there. Phone. Those who are standing, can you please close your eyes? లేచి నిలబడిన వారందరూ కూడా కళ్ళు మూసుకోండి. Today we learned that when a person is bitter, envy, jealousy, offended, this kind of thinking, this kind of wisdom does not descend from above. This kind of wisdom is earthly, sensual and devilish. మరి ఈ రోజు మనం నేర్చుకున్నటువంటి విషయం ఏంటంటే మరి ఒక వ్యక్తి ఎవరైనా మనల్ని గాయపరిచినప్పుడు మనం బాధలో ఉన్నప్పుడు బాధపడుతూ లేదా కలహము పెట్టుకొని చేయరైన దానిని హృదయంలో ఉంచుకొని మత్సరపడుతూ పగ ఈర్ష ఇవి ఉన్నప్పుడు ఇటువంటి జ్ఞానము ఈ లోక సంబంధమైనది దయ్యములకు చెందినదని వాక్యం అంటుంది. This is the time for you to repent. కాబట్టి ఈ యొక్క సమయంలో మనం పశ్చాత్తాపడవలసినటువంటి సమయం. Renounce all the bad habits. మరి ప్రతి చెడ్డ అలవాట్లన్నీ కూడా విడిచిపెట్టాలి. Renounce all kind of hatred towards people. మరి ప్రజల వైపు ఉన్నటువంటి ఆ యొక్క ద్వేషాన్ని తొలగించుకోవాలి. Renounce that spirit of unforgiveness. మరి క్షమించలేని ఆ యొక్క మనసును తొలగించుకోవాలి. And make that decision to stay in the presence of God. దేవుని సన్నిధిలో నిలిచి ఉండేటువంటి ఆ మనస్సును ఆ తత్వమును కలిగి ఉండాలి. Make that decision to walk in unconditional love. మరి చెప్పసక్యం కాని ప్రేమను నివసించుటకు మనం ఆ తీర్మానం తీసుకోవాలి. Repeat this. Heavenly Father, in the name of Jesus, I come to you. I have sinned against you I've sinned against you in my thoughts, in my thoughts, in my words, and in my deeds. Please have mercy on me Please have mercy on me and forgive me forgive me of all my sins. of all my sins. Lord Jesus, Lord Jesus, in your name, in your name, I renounce Satan. I renounce Satan. I renounce all his empty promises. I renounce all his empty promises. Lord Jesus, Lord Jesus, I thank you I thank you for cleansing me with your holy blood. for cleansing me with your holy blood. I believe with all my heart. I believe with all my heart. You alone are my Lord, God and Savior. You alone are my Lord, God and Savior. Thank you, Lord, Thank you, Lord, for forgiving me. for forgiving me. Just as you have forgiven me, Just as you have forgiven me, I make this choice I make this choice to forgive everyone to forgive everyone who has offended me, who has offended me, who has come against me. who has come against me. I let them go free. I let them go free. Thank you, Lord. Thank you, Lord. Thank you, Jesus. Thank you, Jesus. Thank you, Jesus. Thank you, Jesus. As I made this decision, As I make this decision, Satan, Satan, you have no power, no place in you me. have no place for me. Right now, Right now, I command all spirit of infirmity I command all spirit of infirmity to leave my body right now. to leave my body right now. In the name of Jesus, In the name of Jesus, I love everybody. I love everybody. Just take the names of those people who have hurt you and you are not forgiven. Make the decision to forgive. ఎవరైతే నిన్ను గాయపరిచి ఉన్నారో వారి యొక్క పేర్లన్నీ కూడా ఇప్పుడు నీ మనసులో తీసుకునేవా వారిని మన్నించలేకపోతున్నావు కానీ ఈ సమయంలో వారిని క్షమించు. Today we learned that the rod of love, on that stands all the other
spiritual riches. ఈ రోజు మనం నేర్చుకుని ఉన్నాము మరి ప్రేమ అనేటువంటి ఆ యొక్క రాడ్ పైన మరి ఆత్మీయ ఐశ్వర్యం అంతా కూడా నిలిచి ఉంటుంది. Speak to the Lord. ఇప్పుడు ప్రభుతో మాట్లాడండి. He is much closer than the breath that you breathe. నీవు శ్వాసించే ఆ ఊపిరి కంటే దగ్గరగా ప్రభు నీకు ఉన్నాడు. Because he is not outside, he is inside you. ఎందుకంటే ఆయన బయట లేడు కానీ ఆయన నీ లోపల ఉన్నారు. And as you are renouncing all your bad habits, నీ యొక్క చెడు అలవాట్లన్నీ కూడా నీ విడిచిపెడుతూ ఉండగా your life is getting changed. నీ యొక్క జీవితం మార్చబడుతుంది. Satan is losing his hold on your life. సాతాను తన యొక్క పట్టును నీ జీవితంపై కోల్పోతున్నాడు. All spiritual blessings are come upon you. ఆత్మీయ దీవెనలన్నీ కూడా All sickness and disease. నేను ఇప్పుడు రోగం వ్యాధులతో మాట్లాడుతున్నాను. It is illegal for them to remain in your body, నీ జీవితం అన్యాయము. to hurt and eat up your body. నీ యొక్క శరీరాన్ని గాయస్తూ Don't తినివేయడం accept it. దానిని మీరు అంగీకరించవద్దు. Don't accept it. దాన్ని మీరు అంగీకరించవద్దు. Reject every sickness and disease. ఇప్పుడు ప్రతి రోగం ప్రతి బలహీనతను నీవు తృణీకరించు. Take the name of that sickness that you are suffering with. ఇప్పుడు నువ్వు ఏ బాధనైతే అనుభవిస్తున్నావో ఆ యొక్క బాధ పేరును తీసుకో. Command it to leave your body right now. ఆ రోగంను ఇప్పుడు నీవు గద్దించు. Command all sicknesses to leave your body right now. ఆ యొక్క రోగములన్నీ కూడా వెళ్ళిపోవాలని నువ్వు ఆజ్ఞాపించు. Curable, incurable sickness to leave you right now. మరి ఆ యొక్క నయం కాని వ్యాధులు కూడా నిన్ను విడిచిపెట్టి వెళ్ళిపోవాలని Loans గద్దించు. and debts and financial crisis to leave you right now. అప్పులు రుణములు అప్పు బాధలన్నీ కూడా వెళ్ళిపోవాలని ఆజ్ఞాపించు. All kinds of discouragement and fear to leave you right now. ప్రతి విధమైనటువంటి భయం ఆందోళన నిన్ను విడిచిపెట్టి వెళ్ళిపోవాలని ఆజ్ఞాపించు. The Lord is strengthening you right now. ప్రభువు నిన్ను ఇప్పుడు బలపరుస్తున్నారు. As you are renouncing it by confessing it out of your mouth, మరి నీ యొక్క నోటి ద్వారా ప్రకటించడం ద్వారా ఒప్పుకొనడం ద్వారా the blessings of God has come upon your life. దేవుని ఆశీర్వాదాలు నీ మీదకి వచ్చి ఉన్నాయి. Blessings of God has come upon your life. దేవుని ఆశీర్వాదాలు నీ మీదకి వచ్చి ఉన్నాయి. This is the day of your great miracle. ఈ యొక్క దినము నీ గొప్ప అద్భుతాలను పొందే దినమై ఉన్నది. Mountains are melted like wax in the presence of God. దేవుని యొక్క సన్నిధిలో పర్వతములు మైనం వలె కరిగిపోతున్నాయి. As you open your mouth and rebuking the sickness out of your body, నీ యొక్క నోరు తెరిచి నీ యొక్క శరీరంలో ఉన్న ప్రతి ఒక్క రోగాన్ని గర్దిస్తుండగా the Spirit of God is moving into action. దేవుని ఆత్మ మన మధ్యలో The తిరుగాడుచున్నారు. Spirit of God is moving into action. దేవుని ఆత్మ మన మధ్యలో తిరుగాడుచున్నారు. The Spirit of God is moving into action. దేవుని ఆత్మ మన మధ్యలో తిరుగాడుచున్నారు. Thank you, Lord Jesus. వందనాలు ప్రభువా. Thank you, Lord Jesus. వందనాలు ప్రభువా. Thank you, Lord Jesus. వందనాలు ప్రభువా. Keep your eyes closed and look at Jesus on the cross. కళ్ళు మూసుకొని నీ యొక్క శిలువ పైన వేలాడుతున్న యేసు ప్రభువును చూడు. The healing power of God is flowing into your body. దేవుని యొక్క స్వస్థపరిచే శక్తి నీకు ప్రవహిస్తుంది. Start praising God that He has given you the freedom. ఈ యొక్క విడుదలని దేవుని స్తోత్రం చెల్లించు. Start believing that the Lord has healed you. దేవుడు నిన్ను స్వస్థపరుస్తున్నాడని నమ్ము. The Lord has given you a new life, ప్రభు నీకు నూతన జీవాన్ని ఇస్తున్నాడు. a new beginning, నూతనమైనటువంటి a జీవం, new future. నూతన భవిష్యత్తు. Thank you, Jesus. Thank you, Jesus. Hallelujah, hallelujah, hallelujah. Thank you, Jesus. Thank you, Jesus. Thank you, Lord. Thank you, Lord. You have heard the word of Lord. ఈ వాక్యం వినిన్నాం And ప్రభువా. Spirit of God, you are confirming the message with accompanying signs and wonders. ప్రభువా, నీ యొక్క వాక్యం నేను అద్భుతం ద్వారా సూచిక క్రియల ద్వారా ఈ రోజు రూఢి Look at yourself completely healed. దేవా, నేను పూర్తిగా స్వస్థత పొందుకున్నామని చూడు. Look దర్శనం at yourself చూడు. totally set free. దేవుడు నేను పూర్తిగా స్వస్థపరిచి ఉన్నానని Use your చూడు. imagination and open your mouth and confess it. ఇప్పుడే చెప్పు, నోటితో చెప్పు, నేను పూర్తిగా స్వస్థత పొంది ఉన్నానని చెప్పు. The Spirit of God is doing marvelous works inside of you. నువ్వు చెప్పినట్టుగా పరిశుద్ధ ఆత్మ దేవుడు నీలో క్రియ చేస్తున్నారు. ఇప్పుడే Thank చెప్పండి. you, Lord Jesus. వందనాలు యేసయ్యా. Thank you, Lord Jesus. వందనాలు యేసయ్యా. Thank you, Lord వందనాలు Jesus. యేసయ్యా. Thank you, Lord వందనాలు Jesus. యేసయ్యా. Thank you, Lord Jesus. వందనాలు యేసయ్యా. Thank you, Lord Jesus. వందనాలు యేసయ్యా. Thank you, Lord Jesus. వందనాలు యేసయ్యా. యేసు నామం సుందర నామం. మధుర నామం. When you say that name of the Lord, the healing will flow. యేసు నామం. యేసు నామం సుందర నామం. మధుర నామం. Salvation. అందరి
అందమైన నామం యేసయ్యా నా ప్రియుడా చేయి విడువని స్నేహితుడా యేసయ్యా నా ప్రియుడా చేయి విడువని స్నేహితుడా యేసు నామం సుందర నామం మధుర నామం అందమైన నామం యేసు నామం సుందర నామం మధుర నామం అందమైన నామం యేసు ప్రియుడా చేయి విడువని స్నేహితుడా యేసయ్యా నా ప్రియుడా చేయి విడువని స్నేహితుడా యేసు నామములో విడువని నా స్నేహితుడా
నా ప్రియుడా చేయుడువని నా స్నేహితుడా యేసునామం సుందర నామం మధుర నామం అందమైన నామం. Those who are standing, keep saying praises to God as they receive your miracle. Hallelujah. Read the word of God. Thank you, Jesus. Thank you, Lord. We have heard your word. Thank you, Jesus. ప్రార్థన విన్నది పొందనాలు. And by the power of your Holy Spirit, you have transformed our life. దేవ పరిశుద్ధాత్మ శక్తి ద్వారా మా జీవితాలన్నీ రూపాంతరం చెందినది పొందనాలు. Thank you, Lord, for everything that you continue to do in our life. మా జీవితంలో ఇంకా మీరు చేయబోతున్న ప్రతి కార్యమునకై వందనాలు. Thank you for the seeds that have been planted in the heart. మా హృదయాల్లో ఈ రోజు విత్తబడిన వాక్యాన్ని బట్టి వందనాలు. And these incorruptible seed has destroyed the harvest. అయ్యా తండ్రి ప్రభా, ఇదిగో మాలో ఉన్నటువంటి అక్షయ బీజమైన వాక్యం ప్రభా And give new places to work with. కాబట్టి ప్రభా అనేకమైనటువంటి స్థలాల్లో విత్తడానికి వాక్యం Thank you, Lord. మాలో ఈ రోజు విత్తిన ఈ వాక్యాన్ని బట్టి నీకు వందనాలు. వందనాలు యేసయ్యా. హల్లెలూయా. Now those who are standing, begin to do something by faith. Use your faith and do something that you could not do before. నిలబడిన వాళ్ళందరూ కూడా విశ్వాసంతో ఇంతకుముందు నువ్వేం చేయలేకపోయావో దాన్ని చేయండి. Those who could not do something, you start doing it and just check it out. ఒక్కసారి మీరు ఒకవేళ మీరు వంగలేదనుకోండి, ఇంతకుముందు వంగలేకపోతున్నారు, వంగి చూసుకోండి. విశ్వాసంతో వంగి చూడండి, అప్పుడు మీరు So all those who got చేతులు healed, all those who got healed can lift your hands అలా up. వచ్చి చూసుకొని మీరు ఎవరికైతే స్వస్థత ఏదో చేతులు పెట్టారు. బ్యాక్ పెయిన్ ఉందనుకోండి. So all the others have got physical pain or spiritual pain? Those who are standing, have you got physical pain or నిలబడిన వాళ్ళందరికీ మేము వాళ్ళందరికీ శరీరం లేదన్న రోగం ఉందండి. ఫిజికలే కదా. ఫిజికల్. so Father, all kinds of sicknesses I declare they are dead from the root. The curable as well as the incurable disease. అయ్యా ప్రతి రోగం ప్రభా తగ్గిన ప్రతి రోగం యేసు నామములో వేళ్ళతో సహా And all those who బ్రేక్ believe, చేస్తున్నాం. ఆమేన్. and all those who believe that you are set free by the blood of the Lamb, in the name of Jesus and by the wounds of Jesus, they are completely healed. యేసయ్య పొందిన దెబ్బల చేత, యేసయ్య చిందిన రక్తం చేత సంపూర్ణంగా ఈ రోజు నేను స్వస్థత పొందుకునే ఉన్నానని అందరూ విశ్వసించండి. ఈ రోజు మీరు విశ్వసించండి. ఆ విశ్వాసం ప్రకారం మీ జీవితంలో ఒక క్రియ Now you take the word of God and meditate on it day and night. Before the 3 days are over, I'm going to hear a lot of testimonies from you. కాబట్టి 3 రోజులు దేవుని వాక్యాన్ని ఎత్తిపట్టి రోజు మీరు మాట్లాడండి. ఈ 3 రోజుల లోపల గొప్ప అద్భుత కార్యం మీ జీవితంలో జరగనున్నది. Amen. Thank you very much. అందరికీ వందనాలు. థ్యాంక్ యూ. గాడ్ బ్లెస్ యూ. మరి ఒక్క నిమిషం అందరం చిన్న ప్రార్థన చేద్దాం. జస్ట్ ఎ మినిట్. జస్ట్ లెట్ us thank the Lord for day from morning to evening. దేవానికి వందనాలు ప్రభా. ఉదయం నుంచి సాయంత్రం వరకు మాతో ఉండి మమ్మల్ని చూసి ప్రభా గొర్రెలు కాపరు లేని గొర్రెల వలె ఉన్నారు అని ప్రజలని తలంచి అనేక విషయాలు మీరు మాకు బోధించి మాకునైనా అనేక విషయాలలో జయం ఎలా పొందుకోవాలో నేర్పించారు. మాలో ఉన్న సామర్థ్యం ఏంటో నేర్పించారు. వాక్యంలో మేము ఎలా నోటితో పలికి దాని మీద వాక్యం మీద నేను విశ్వాసం ఉంచాలని దేవా మా పరిస్థితులను చూడకుండా నిన్ను వైపు చూడాలని ప్రభావ మరొక్కసారి మమ్మల్ని బలపరిచినందుకు బ్రదర్ జాన్సన్ గారు మీరు వాడుకున్నందుకు వందనాలు. వర్షిప్లో నాయన రాబిన్ టీంని మీరు ఉదయంలో వాడుకున్నందుకు వందనాలు. విజ్ఞాపన చేసినట్టు డివైన్ మినిస్ట్రీస్ అందరిని బట్టి వందనాలు. ప్రతి గ్రూపుని బట్టి మీకు వందనాలు. ఈరోజు వచ్చిన ప్రతి బిడ్డను బట్టి వందనాలు. విశ్వాసం అన్నారు విన్నాం ప్రభావ. ఈ రోజు ఆ అద్భుత కార్యాలు 3 రోజుల్లో మీరు చేయబోతున్న ప్రతి గడ్డ యేసు నామములో కరిగిపోదు. ఇప్పటి వరకు తగ్గని రోగములన్నీ యేసు నామానికి మోకాలు వంగి ఈ 3 రోజులు అన్ని తొలగిపోయినాయని మేము
విశ్వసిస్తూ ముందుగా నీకు వందనాలు మేము చెప్తున్నాం ప్రభా. నీకు వందనాలు స్తోత్రాలు. ఎవరిని మన్నించాము మన్నించే కృపను మాకు ఇస్తున్నారు. వందనాలు వేసారు. ప్రేమను మా హృదయాలు నింపుతున్నారు. వందనాలు వేసారు. మా సమయం అంతా ప్రభా వాక్యం ధ్యానించుటకు నీ సన్నిధిలో ఉండుటకు నాయన మాకు నేర్పించారు. మీకు వందనాలు. రేపే స్తోత్రం ఘనత రేపటి కోసం కూడా ప్రార్థిస్తున్నాం ప్రభా. రేపు ఎటువంటి మీ చేతికి మేము అప్పచేస్తున్నాం. పరిశుద్ధాత్మ దేవా మీరే మా మధ్యలో కార్యం చేయండి. దేవా మీరు మాకు తోడుగా ఉండండి. బ్రదర్ మీ ఆధీనంలో తీసుకోండి. ఆయన వస్తున్న ఒక్కరిని తీసుకోండి. ఎవరు ఉంటే చేత ఉండదయ్యా. ఎవరు వచ్చినా ఇక్కడ అయ్యా తండ్రి అయినా నీ కనుదృష్టి ఇక్కడ ఉండి ఇక్కడ చేసిన ప్రతి ప్రార్థన వింటా అని చెప్పావయ్యా. కనుక ప్రతి ప్రార్థన ప్రతి కన్నీరు తుడవబడాలి. ఆనందం సంతోషం కలుగునట్టుగా ఆయన మన ఫ్రైడే సాటర్డే కూడా నీ చేతికి అప్పచెప్తున్నాం. నీ చేతికి నీ చిత్తమే నీ రాజ్యమే నీ క్రియ జరిగించమని మీ చేతులకు పూర్తిగా మేము అప్పచెప్తున్నాం ప్రభా. రానున్న వాళ్ళు ఇంకా ఎవరు రావాలో ఎవరు స్వస్థత పొందుకోవాలో తీసుకుని రండి ప్రభా. మీరే కృప చూపించమని అది మమ్మల్ని అందరినీ మీ చేతికి అప్పచెప్తూ మాకు ఇచ్చిన ఈ అవకాశాన్ని 3 రోజులు బట్టి కూడా మీకే వందనాలు. చేయబోతున్న క్రియలను బట్టి గొప్ప కార్యాలు బట్టి మీకే వందనాలు చెప్తూ యేసు క్రీస్తు పరిశుద్ధ నామం పేరిట అడిగి అన్ని పొందుకొని ఉన్నాం పరలోకపు తండ్రి. ఆమేన్ ఆమేన్ ఆమేన్. ప్రైజ్ ది లార్డ్. అందరికీ వందనాలు. సీ యు టుమారో మార్నింగ్ బై 10:30. దయచేసి బ్రదర్ గారు 11 కల్లా వాక్యం స్టార్ట్ చేస్తున్నారు. దయచేసి కమ్ బై 10:30. ఓకేనా? ఇన్ఫార్మ్ యువర్ ఫ్రెండ్స్. మీకు చాలా మంది ఫ్రెండ్స్ ఉంటారు.